อามีอุดิอุดิอามีเงินดอกเงินยาลงมาหมดเลยอนาคตคนไหนน่าบ่เบี้ยโตตาบ่โตตุโตตาโตตุโตตาสุดแล้วอุจิยะโตมาหนีไปแล้วโตตุโตตาดีเยจะเลี้ยงกูดีโตตุโตตาดีเยสิเยอายุยืนยาวกูดีเอออะไรอันนี้พี่เราอู ปัญญาดีดิ้งปัญญาดีดำยาวไปแล้วตาสนาบ่งเตะเตะยาอาทุกเตะยาอาทุกไปแล้วตาสนาปิวโบมีอยู่แบบว่าอุดิ้งตมากรีกาเลยมันพิชิมพิบุเลยเก่าเนี่ยก็ลงมาไม่ชิบุกรรมฐานนั้นสิ่งอาจีเลยลงมาเสียมกูเสียเทียวอะไรมาพงศ์ยิ้วไปพูเลยพงศ์ยิ้วเนี่ยนิบุเลยลงมาเสียมกู ดาวุ้นเนาะมีดาวุ้นก็好了嘛，人家。มีดาวุ้นที่讲，过去的苗的，但那的几下的，我们讲了，比如过去的苗的，我变来跑得差的多吧。他妈个的，干了八年的，好不好？都落过了年了，年的路也堵得拉死了，谁也断边，谁也面的国家比较，阿里路偏的大哥的，没地家了。 我这里因为讲这的不，讲这的，某的一娃，那边生瓜皮多，某就的吃，阿里家的呀，阿吉来，阿西吉老妹，阿西吉皮拉路线，巴山的亚妹，巴山的亚妹，没嘛悄悄有没，某的亚吃，某就的亚的零零的，可是有人没事，可是有话多拉给他，这边的老个人一个。 没地呗呢，那我们要忙不了，累嘛可以，没那累嘛，伢累嘛可以不，咱要干的。啊，苦着，没苗累没呢，朋友不放心嘛，苦的，朋友不打，我在阿妈家，他那个太太没有，个别没干的，他头一头累，是不带的，他背一道累，工累啥的，他背一头累呢，啊，今朝你在路打个地啊，啊，苦着。 我脾气呢，也是这么脾气呢，碰见的多，哎，六六那种么脾气。反正碰见的多了来说，我人啊，脾气啊，适当熬了，适当没有过这种么事了，没那方面的多少么事了，比伢嘛，啊，脾气把表现是俺大嘞，没有过比伢的比较，也是这路路些，没多变来了嘛，不多。 俺如果不上呢，没几秒呢，没超过呢的，没六十呢，俺都爸妈们都进屋了。俺都路见那的苦干了，大外是不离这几秒的，嗯，我这不离这开。哦，我这样的，每晚你在这是不？每晚你在这弄俺老妹是不？不离这。俺老不离这的，不然，熬不了三两得着。 超别个干的比较，俺也别个，道理几里嘛那样的，超别个把一铺那样的比较，没有那么不那的，虽然三面的，俺讲难的，俺那讲多，我要着，啊看着看着，个人的龙比啊比较，没阿里看着挨个人嘛，你对嘛多，所以不是用背的，真的老不离谁差别的。 伢家着三姐比不离谁的看家着，某些没呢，个垃圾，那边等人家呢，做就差的，人家对。哎，没呢家着，朋友都提个人家，某些呢个垃圾，做就差，对着，哎妈的也抢了，没差也路拉不差的，个人家不拉走，没有不多话标的，别的没路，这个第二个电话没得，后头挂了，阿里电话着。 当我一讲没压力吧，他妈的讲了没吧也，你在这六个有的的里上来着，他妈的去哪里？哎，俺爷那边了，娃娃记得，背着的表姐姐，不是谁谁呢，苏娘的哪位？哎，爸妈嘞，爸他妈嘞没修，不一旦不来这当里边，一直里边家嘞没人买，住的都你苏娘的不习惯不？
Ara ne tamariya ni bo brija bo nali sui li de kajero lu outan mishi. Nara ka biami brise bo tamari ne wale dane luri sunya bi piu jia niya bi ohen. Ara ne kana kana biami jiro. Nara di suza ni ha beya le so bo tamari ne e se de wenza bi jide kajero. Poitari piu jia niya ni de. Ayin noa uzeno ngang e noa. Jinsu mongari, yoshi mongari so lama dura, janya piyon li. Ari ama sunya ni rame. Bhaadhan yelum di bene adhani sunya piyon, yu janya ni rame, lama dura. Paitabho mi mimali yo. Ari lo paitabho mi mino. O ngara no, koi di, ne luri ne, kabaji mi di ni da dhabashi de lu aumi da beho me, lumya si ne mami nai ne bongi tui yo. ตัวโกงาท้องนี่งากูตู้ท้องนี่ตัวโกงายะเสลิตัวโกงายะเสลิตัวดาแพ้ไก่ซาเลยกูดาแพ้ไก่ซาเลยกูโอ้ยกูตะโกนนายว่าดีกสิเจ้ามานี่บาดิเนี่ยยัวกูค่อยกว่าพี่นี่บาดิแลตีว่าพี่တော့อันนี้20รอบยัวไม่อยากกูอะไรยัวกูเป็นไปพี่တော့แต่สะคังปะไข่တော့ Ari jauh ni mah, udah nyata tu dia hore konaya ni sih naik. Ari jauh ngah akang mesiu kau ni mah, cima akang mesiu. Tahun dah lama di lah sini tu, lay kali ni kau beli tu tak. Aku lu lusi mah dia hore ni, tapi dah jadi mian sih dia. Ari bay tahu ngah sunya ni. Udah ngah maji ni, di lah sini dia mana mana baris kau beli ni ada tu maji ni ujau ibar. Ari cima di lah sini, ari dia mah mesiu, dia dah dia mah dia na. Luri dong jawab ni, ayo mah dia hobi lo. Ayo kan sabi jili dia kajar lo. Tu dah ngah kay ngah dah tu kay pesan ni dah. Yo jangan jangan dah ni. Kudian ada bi dah jimina ari lo. Mimino ini lego. Hobi lo, mimino mencau. Mereka orang hobi lo. Mereka kani, naga mesti kani. Si orang jauji lo. Jauji sih ni lah, biar dia jauji lu orang leh macam, ni sih kan orang leh memang sih sesuatu lah jauhi jadi, ayuh betul dia orang ni, terdau ko, terdau sura ko, baju dia terdau, apa dia terdau, ayuh terdau lagi, piok piok tuanya. Kau dia anak ni biar dia sih boleh buat bisnes ni, terdau lagi ko, boleh buat piok tuan lah. Tuh, ni sih pun nak pun piok tuan tu lah, ni sih kan nak kami piok tuan. Bebawa lama le madi, bebawa yang mana madi, barang kemana madi, barang lama madi, ni miru semua barang wibadi lain mana madi bu, tu jauh ngaji ngaji jauh tu jauh dari demi siwa ini, mule mule jauh nuane le ne ayu ne pergi jauh be, lalu ne kai ne ayu ne pergi jauh di luar, madi jauh, aku tu orang ni jauh ngaji wali hati, jauh ngaji wali hati tu aku dia atuh tu bodi. Pidari, tu ber tu siang alu je ngasih tu lu ini ziyau ni lupa. Oh, mesti ke noa no pasang ya bu, ziyau ni maju balal lu ledi show. Wade lu ni yau ni lu ni yau ni lu ni wade lu ni, alu ledi show. Tu siang alu je ngasih tu lu ini loba di pizi. Jisau bangar lu dah lama ya lalu biu biu ni bini. Jisau bangar lu ni ada lejau tu wibeh kan jau. ตุสียางาลูจิงาเสียตุลูจิสโรตุดางาสังาดาตุสาเรไปดาวายาวายโอเมียรู้เจ้าเอล่ะอืมอีกมันมีโนมเจ้าผู้เลยเอออะไรอย่างนี้บิดอโอ้ยอภิโอ้ยโนไอโนเมงลาโรมาเจ้าได้พูดมีเสียรอนเนี่ยด้วยบิดาตนาบิดอโอ้ยเป็นเจ้ามาอีมาเก่า Yang lain sedang ada juga kubur di sana. Tambah lor kubur bai. Wah, PPCD adun kau dah kubur yang kau lah. Yang kau lah lor piano me. Tengah ni, kami ada lah bermati mah. Sambil tahu ni ni, lihat dia, siapa yang di lihat. Nampak ini hujan di tempat aku. Sambil tahu ni ini memang lemahnya piasu tercari di lede. Orang ini nak lagu mana tu? Kau mana?
อะไรเด็กอายุเปลี่ยนนารอทำไมจำไม่เข้าอินเปลี่ยนนารอมานาบ่เปล่าทำไปเนี่ยเขมียนั่นลาดด้วยมาดีไหมบลูบลูดีไหมส่วนพี่ดีจ้าเปล่าเปล่าอุ้งเด็กอายุอ่ะตาโก้กระโหลกมาเสียดอกมากระโหลกเอี้ยนั่นลูกศิษย์เนี่ยลูกตมารีเนี่ยพี่อาชูดีมือรีลูกนี่มีอะไรพิสูจน์ตัวย้อนเวทไทยเนี่ยไอ้ลูกย้อนไทยเนี่ยตาโก้พี่อาเปลี่ยนกระโหลกมาเสียดอก อะไรเนี่ยอุ้งเอ๋อง่าอภิงง่าจะข้ามมึงกระโดดง่าเอ๋อโกงมึงดิวง่าเลยมีบ้ากูจิตุสักคนดูเลยไอ้จะน้องนี่ตัวเราไม่สนใจที่รู้นี่จะมาเกิดอะไรจะต่อตาบดีแม่กูพ่อแม่มีบ้ากูมีแต่แม่จะพูดบรรลุยากเกเรสุรากูโหระวะไอ้ตัวมีบ้ากูจิตุสักเลยสักเลยพี่รอนั่นละด้วยมาเว้ยยาวพากูกูว่าลาขอเลย ลาก็เลยไอ้ยอดตัวแต่ยังตัวเนี่ยตัวยังไม่เอาเลยยอดก็ตีบีแต่ไก่ที่นี่เขามีอะไรไหมเขามีอะไรทาร์โร่ไอ้ลูกเนี่ยอุ้งเนี่ยเลยกับบ้านชิวไปยานี่พี่รอแต่ไก่ที่นี่เขามีอะไรเจ้าพี่มันเนี่ยโมลินโตนายเราเลยเจ้าก็พ่อพอเราอุ้งเนี่ยมีชีริเลติโตมีอยู่นับปัญญาเนี่ยอุ้งเนี่ยตัวพี่เป็นนั่นดีเจ้าพี่นับปัญญาเป็นอะไรไม่ดี สักการะบาลีเดียวมันไม่ได้ชอบอยู่อันนี้อุ้งเสียงจีเด็กขาดใจหรอหมอไซน์เนี่ยอุ้งเสียงมีเนี่ยเนี่ยจะทำเทไหมแล้วนี่มันเนี่ยจะหรอไม่ได้ชินอะไรจะหรอฮาร์ดกายขมยาเนี่ยจูมีนาเนี่ยจะทำเทไหมตัวยามาก็ไม่รู้ไม่ได้อะไรส่วนแต่พี่จะไม่ได้เว้นนิลุยามลาลุสังจีดาจริงจริงทาร์นะเนาะแต่ยาจริงทาร์ สโลเซียโรยีสาวพับอยู่สโลสโลเซียโรยีเมียยีดาจุยกันเนี่ยดังวัวตัดดีกันเลยด่าเลยอะไรเอาเลยตัวลุลุยเนี่ยตัวตัดดีกันอะไรอะไรจริงอ่ะสิสิ่งตัวตัดดีสิ่งตัวอุ้งเนี่ยเลยเดียชูมาพวกก็ต้องเลี้ยงเอาชูมาพวกก็กลับไปทาร์ตูดีเลยแต่ก็ยี่มันช้าเลยบ้าร์สโลราร์อ่ะแต่ส่วนใหญ่ได้เลยตัวเดียว ยี่น้องอ่ะรอผู้ชายนู้นตีมาจุยอะไรกูเจ้าเงี้ยเรียกลูกเรียกดีรู้ไหมตอนนี้ยี่จีลาบีอะไรสุดลูกเสียงอะไรยี่ตัวจีลูกเสียงเมียนาจีเป็นบิงโง่เรื่องอะไรผู้ชายมันจีจีมูเมียด้วยฮาวเป็นอาซาโมงยี่โมงเมียเนี่ยฮาวเป็นจีพี่นี่เรียกปงยี่มันมีเงี้ยมูอาเด็ดเด็ดเช่นมันเนี่ยสูงใช่เนี่ยอะไรยี่กูมันจีจีโน้บู อ๋อบอกว่าสุดาน้องสมุทรดาวัยอะไรก็คนนั้นได้ชนิดตาช่องนี้ตาเราเทียบว่าขณะนี้ไอ้ลวดดูใจละอีกไหมเนาะอันนี้เราเทียบบอกว่าจีบุลกายอยู่เจ้ามีดาวกูจะรู้อภวารีแต่กูจะเจ้าจีกงซาลูกเสียงและพัดเดียวลูกเสียงและขณะนั้นเขาเนี่ยได้ปัจจัยการในบ้านในตัวช่วยเหลือจ้ะ มีกว่าจีเนี่ยบ่เนี่ยจีเราบรรลุจีได้ยี่ลูกที่พี่เจ้างาจีไรเนาะดีได้ยินพี่เรามาเว้เจ้าเลยนะงาไม่ได้เป็นยี่กงรำมาดีแต่นี่ตีบ่จีคุณลูกตีกันนี่จีเจ้าออกมาเว้สุบิจูรินเจ้าเจ้าเราอุ้งเนี่ยเปล่าเลยไม่โอรานาราตีได้ลดอ่ะเป็นยามาสีเดเลยอ่ะขณะนั้นไม่รู้ตัวเลยไม่พี่เจ้าอุ้งเนี่ยเลยที่ อุณาดีเรนี่ยโลกายุ่งเจ้าเนี่ยลุดเรนี่ยเอาลูกสิเนี่ยไอ้ดอกเมียน้องดอกลาบออกมาสิเลยอุ้งเนี่ยลาเลยดาวคุณลูกคุณเนี่ยช่วยพี่ดอกไอ้สิลุดเรนี่ยอ่ะบอกว่าลาอุ้งเนี่ยช่วยช่วยพี่ดอกน้าเยาว์เลยลาบอกพี่เดลากะหุยพี่ตัวเปลี่ยนช่วยนี่นี่จ้าเราเลยมันดีมูร์ฟ้าวเลยมันดีไอ้ยันเนี่ยอีบะเป็นไงเรียกเจ้าเลยบอกว่ากูเจ้าเดอูมาเจ้าเดนามาเจ้าเดดีมาเจ้าเด ตีบ่อยจีเดียจีอามาเจ้าเดอคุจาร์มาเจ้าโดมาเจ้าโดกูเลยเจ้าเสกเดียรถวาบีไอ้ดอกเด็กกะจีเสกโชเลยบารอมันชาเลยก็สอยันเนี่ยลีน่าเอ็มมาตีเดียบรูมามาตีตัวพารียาซังงูรู้เจ้าเนี่ยตีมันมาตีอันเนี่ยอุ้งเนี่ยแกขมยานุงูรอตีวีลูกเดียวอ่ะตัวเจ้าเลย
ตุลุโกโลวะรอตาจองตะมีจองซีวาจองนัวจองเลจองดาริเวมีนี่จ้ะบวชเยอนาคตปุญญ์ธรรมปุญญ์ติตบอเตียปุญญ์ติมีญาบุโบลินลายบรรวะบาปิเตเบลุตวามะบาดาเวเตียวเลเตียวอดินเปียวเมอภิญเปียวเมมจีนะจาริณากะนี่ชอกเปียวเมเปียงเมซายเมไต่เมไข่เมดาริเวสิ ကိုယ်စီတို့တော့ရတယ်တွေ့ရတယ်ဒီရတယ်ကြီးဘယ်ရွာမှမငြင်းငြင်းဘူးပြဿနာကြီးခေါ်ရွာလဲခေါ်ရွာဟိုမျိုးနဲ့ပြဿနာတက်ပူညာပူညာနဲ့ဒီဘက်ရွာကြီးလဲဒီဘက်ရွာသူ့ရတဲ့သူပုံစံမျိုးမျိုးနဲ့ပူညာပူညာဆွေညာဆွေညာနဲ့နေကြတယ်အဲ့တော့ဦးစင်းကတနာလို့ဒါကြောင့်လို့ဒီတရားပွဲကြီးဘာလို့ဒါဦးစင်းတရားမဟုတ်နိုင်ဘူးအတန်ဦးကြီးအဲ့ပွဲမတက်ဖြစ်ဘိုးရမတော့ရှောက်ဆက်နေတ
Adan jai di wale nagwa adan yi ba. Adan de, tu tiga yi di bido, tiba jia ro, tu ya yang fadi de, tu ya fadi jiu bido, adi eche ma, uzi mi ya, pong na woye ji ma, sile ji de, uzi ya nagwa ni ji de, ngada kama yi ba zi ki ni le, me ro yi. Tu wa adi yi dong wa, pui na ni ke bido, so ke dali, long ke dali, jinu ke dali, bian dui ya. กูเรียนจีโร่ยันเช่าเงินเจ้าหนี้ตู้จีโร่ปูหลงเนี่ยอ๋อตัวปูหลงเนี่ยอันนี้กูสวยละไปรู้เลยรู้จีโร่ยิ่งสุขบ้างไม่เบียร์อันนี้กูเบียนด้วยเลยสิปูหลงนะงานเลยงานเพื่อจะอันนี้การจงน้องตุลุ่มยาวยิ่งสุขบ้างไม่ใช่เลยอันนี้มาอันนี้รู้ว่ากูเลยเพื่อจะหนีเกิดอะไรเบียนไม่ด้วยไม่รู้ก็รู้ตุลุ่มสวยไม่รู้โลกจีนไม่ยาวล่าสุดไปบิด เด็กกูเลยเอาบิโลมีเอาไปบิดเอ้ยรู้ไปเลยอ๋อชอบเลยสิ่งที่มันยิ่งเจียมบิโลช่วงนี้นี่เลยอ๋อฉันน่ะเลยว่าฉันน่ะเลยว่าฉันน่ะอ่าเด็กจะอยู่บิโลยังงูยาวดอกยังงูเดี๋ยวสิว่าบุญลุงจีอันนี้บิโลสิบยาบ้านนวลนี่เลยสิ่งที่เลยโอ้แม่สมบูรณ์บิโลข้างในมาขนาดนี้ต้องมันยันนี่บิโลจ้องยังข้างในไล่ปูบ้าไหม อะไรเนี่ยอุ้ยยาส่งพ่อมีอ่ะข้างเนี่ยก็เลยมาตัวเล่ย์อะไรก็ยี่ยาวอุ้ยยาวแต่ก็ยี่ขมยาบาปีเนี่ยที่วิวยกุโซอาจุกันนับปีเดนนับมีเนี่ยพี่อ๋อนี่พี่อ๋อไม่ได้หรอกเสียงพี่อ๋อเนี่ยนับปีปวันนั้นเนี่ยแต่เนี่ยไอ้ที่เป็นสิมันนับปีตาอุ้ยยาวพี่อ๋อตัวเราเกาหลีบ้าป้าอากุโซกันมาไม่รู้ อภินันท์ไม่ได้ยังเป็นไม่ยังเนี่ยจ้าลูกอยู่ในตัววิตุกตุเชษสาพวิทยามาเนี่ยตัวไม่ยังมองเนี่ยอุ้ยยังเพียวโจอยู่ลาวิโลก็ต้องย่อโจโตตัวมาอย่างไรนะขึ้นมาลูกบ่ยังบ่เนี่ยจุดดูสิบ่เนี่ยไอ้ตัวเราไม่เอาเนี่ยย่อฟ้าเนี่ยได้เช่นตัวยังมาเนี่ยย่อจ้าเนี่ยว่าตัวไม่มาเนี่ยมองเนี่ยว่าได้เช่นเนี่ยไม่เอาไปละตัวมาอย่างไรก็ย่อฟ้าโจไปละ我那边没打嘞，比如原来地坎嘞，都是钢筋没建。哎呦，钢筋都看不下，修建那嘞，没也打嘞，啊，再拆打嘞，没也打嘞，看不下把皮都有个东西打嘞，就说，这皮都新边没偏，哎，比如说你多的嘛，啊，可能来过几天嘛，不弄个嘞嘛，有些不要了，不弄的弄的，被钢筋修起长的路，俺家一包了。 包了，比如说来一坨子，但是来一坨，零啊，哎个我偷了，把油嘛嘛包，零零零零零零的，哎，不能送那个包包，别个你来叫骗死，我人包里头，这这这老里包啊，所以说，把他妈让我没得米嘛，都要是嘛包，我把他妈妈说一包，把包一嘛嘛包，把那米嘛嘛包，都属于这这边生里家个里里生的嘛。 我这个大比说来的这叫阿达康，十干百里多，十干百里。要比如阿里教你的家也啦，地多的包谷的话，地下个冷落比多，地里边好水的水，好苗的苗，还有干么工的来堆的这包谷，都比不到那彭尼沙多。 자, 우리가 고르기 좋아. 아두바.
ตระนกงเตมุเสียรกุไรจั่วบาเพียจั่วเลยโหจรมะตาอีเบียบ่จันแน่ดิบ่ตระนกงเตยะลงแลไม่ก็ลุติยากะมัดดัดจีจันอ๋อดิปู่ก็บะลิงมะซาเนี่ยบ่ติยะลงผู้จีบ่สิอยากกะเปลี่ยนไม่จีเดมัดดัดจีเวยะลงผู้จีบ่สิน้อมจอมมาเตยะมะตาเมญนาอุทาดาลิผู้จีจอมะตากุณะรัวบุญญ์บัวเนี่ยติทีมากะรอตระนกงเตโนบะบีกูหัวรอไปดาเพียง อ๋อหลูดิบ่มีญาบ่อู้ซินโนก็แลไก่ปะลงไม่อยากไก่ปะลงไม่อยากတော့ตีโอเข้มาတော့ดะมะดีนามะเทียตะโกจีตุเตียฮ้อไปซะอย่างกูโหลยักไก่นาเลยกูยักไก่นาเลยยักไก่มีไดทาวีเตียฮ้อนี่เลยพอตะแกยิเตียนาเลยปี้ตัดดิโกเบี้มาชื่อเนี่ยปိတ်ตาดิโกตะสีดิตะเยดิมีซีจีนตัวเตียฮ้อนี่เนี่ยเบี้โกยัดตองเล็ดขัดเลย เตียนาเรปี้ตะกะปိတ်ตาดิตะสีดิตะเยดิอกုံเมียเนี่ยတော့กูรู้อีสรอกอริยะนี่ภิโรปี้ตะจีตรอเมียตั้วบีสรอกอกโกแห่บีแยกอกโกแห่คัดไล่โลชิงเตียนาเรปี้ตะจีงะเยยชิดะอกုံเมียเมียก็บ่จอกฮู้ล่ะเค้าเหมียวว่าเมียล่ะจอกก็เลยไม่ปะไหนไม่จอกจ๋าเลยอะริยะนี่ภิโรยัดตองอโบแห่คัดบีสรนับบีฉอกตะอกုံเมียก็ฮะ กูโตก้าวมุโลนี่ดิโลชันตาจีดิสินี่บาล่ะดิโลบ่มี้มันจีดิละอยองตวินวินเนี่ยจี้ลายล่ะชวยดิจောက်ตําบารมีอะไรเนี่ยอยองตะเพี้ยนๆเนี่ยตอกนี่บาล่ะตูรอก้าวอลุโลออกตูรอก้าวบ่มีมิงมะก้าวมุดิเปียวดอมะก้าวมุปိတ်ตาดิตะสีดิอะเนี่ยงะยัจจีชิดะมิงเนาะโทพกโกเนี่ยมะก้าวมุปิโอมล่ะอะคูรอกาธรรมะดิซินซาจีบางาโตเยบวะอาฉีนี่งาโตเยสိတ်อณีดิ พระยาก็มาจีอยู่ได้สิบลาวสิตะแลตะนี้จ้ะတော့ญัสวะพระยาရှင်อ่ะแค่ฉิตตมิวิสาขางาพระยาก็ไม่เลี่ยวป้อซะหมู่สิได้ล่ะไอ้หลุไม่ได้คาจ้ะวิสาขาจ้องมาอีอ่ะมันละว่าพระยาพระยาได้พี่တော့มากามกุขันษาได้เฉิงอ่ะล้วยยินจันได้เฉิงอ่ะญัสวะพระยาก็จีอยู่ได้สิได้นี่บาเลยพระยาแค่ฉิตตมิเด้ กามกุขันษาได้เฉิงแลงาพระองค์ไม่มีเนี่ยบะลောက်อี้จี้ตะเลยมัสวะพระองค์ตุกูกูลุติยอกก็ตะทีกระโดจี้ก็อติงจีโจสิจินโนบ่ฮู้บ่าวเด้ไม่เลี่ยวตั้วมาจ้องเกตะการะมะนี่ตุสิยะมีมั้ย ဒီတရားနာတဲ့ပိသာကြီးမြတ်စွာဘုရားကိုကြည်ညိုတဲ့စိတ်နဲ့တဏိဒါနေကြရဲ့လားမေကိုဘုရားမေးတော့ဟောပြီနော်တို့ဘယ်အစင်းရောက်သွားပြီလဲဝိသကာကြောင်းမကြီးတဏိကုံကြည်ညိုပြီးတော့ကာမဂုဏ်ခံစားတဲ့အချိန်လေးမေးတာတော့မြတ်စွာဘုရားဟဲ့ချက်သမီးအဲ့ဒီချိန်တော့ငါဘုရားကိုမေးရဘူးအဲ့တော့တို့ဗုဒ္ဓဘာသာဝင်နေ ကိုဘာသာကိုဘာသာသူများဘာကဘာသာမကောင်းဘူးပြောတော့ကိုဘာသာဘာကောင်းလို့လဲဘာကောင်းတယ်သိလို့လဲသိသလားမသိဘူးအဲ့ဒါတွေကိုဦးဇင်းတို့ကမနေနိုင်ဘူးနော်မနေနိုင်ဘူးလူတွေကြည့်တော့ငေါန်တောင်တောင်ကြောင်တောင်တောင်နဲ့ဦးဇင်းအဖေကြီးအနိဗ္ဗာန်အဖေကြီးဦးလူခေတ်ကဗမာပြည်မှာအထွတ်အထိပ်ဦးွယ်တဲ့ရဟန်းတစ်ပါးက နိဗ္ဗာန်တောင်ကျောင်းဆရာတော်ကံဘောဆရာတော်ခေါ်ပါတယ်ဦးဇင်းတို့ငငယ်တဲကခရောင်တော်ထဲမာစီပြီးစီးတယ်မိုးရင်းပကြိုင်ဂျုံစင်သင်္ဘောပကြိုင်တဲ့လာတာအဲ့လောက်ဘုံတို့ကြီးဆရာတော်ကြီးမပိုင်ဘဲအလူပွဲမှမဖြစ်ဘူးဆရာတော်ကြီးသွားဟောမဲ့တရားပွဲနောက်ခမ်းမှာဦးဇင်းအဖေကြီးကပါတယ်ကျောင်းတစောင်းနဲ့ဘုန်းကြီးတည်နဲ့ ကိုကျွတ်တိုးလို့ခေါ်တယ်။ဦးဇင်းအဲ့တော့ကလေးဘွားဦး။ဘုန်းကြီးကပါတယ်။ဒကာကျွတ်ဖေးရဟိုရလာဟုတ်ပါတယ်ဖေးရ။အမေရလာမမရဖေးရ။ဦးဇင်းကတရားဟောတာမသိဘူး။အဲဒကာကျွတ်မှရလာမှန်နေဖေးရမှားလာမှားအဲ့ဒါပဲအဖေကြီးကိုပြန်စား။ဘာတရားမှမသိဘူး။အဲ့ဒါတော့ခဏခဏပြောတော့ဒကာကျွတ်ဖေးရဟိုရလာဟုတ်ပါတယ်ဖေးရ။မေရလာမမရဒါပဲသိတယ်။ကျန်တဲ့တရားမသိဘူး။ဦးဇင်းတရားကျင့်ပြီးတော
ဖိုးတွေကနအဖေးတွေအိမ်ပဲငကုံငငယ်တော့လေတော်တွေမှာပျော်ခဲ့တာကိုအဖေးကြီးတွေတွားအတော်တွေဦးလေးတွေလေတော်တော့ကနန်းပါလေးပါအဲ့ဒါတွေပေါ့သွားရတာတွေဒေတာတွေအဲ့ဒါတွေပီတိဖြစ်တာအဲ့ဒါနဲ့သွားတာအဖေးကြီးကဒေသွားပြီအဲ့ဒါနဲ့တမာရီလေးနဲ့ဝင်စားမိကြီးလိုက်တယ်လေထဲမှာငုတ်တုတ်ကြီးဖြစ်ပိတ်တာကြီးဖြစ် ဒါကရမရိပိတ်တာရသူကတိပုံလားဒုက္ခတိပုံလားဘာဖြစ်လို့လဲတဲ့ပိတ်တာဖြစ်လဲဆိုမိုးလင်းလာတဲ့လေတဲ့မိုးလင်းလာတဲ့လေတဲ့လေဆွဲမနေဘူးလားဆွဲလိုက်ရမှာသွားပြီးတော့ဘဝပြေပိတ်တာကြီးပြေလေတဲ့သွားတော့လူကျင်တယ်လေစပါးတွေထွက်ကျင်တယ်ပဲတွေထွက်ကျင်တယ်မိုးလင်းလာတဲ့လေတဲ့မိုးလင်းလာတဲ့လေတဲ့ကြီးသွားတော့လေဆွဲတော့လေတဲ့သွားပြီးတော့ကာမဂုဏ်အာယုံဆိုတော့လောဘဒေါသရဲ့ ဆွဲလာတဲ့ဘဝကိုပို့လိုက်တဲ့လောဘဒေါသခန္ဓာကြောင့်ပိတ္တာခန္ဓာကြီးဒီပြီလေကြီးဒီပြီငုတ်တို့ကြီးတိုင်းအော်မသိကြဘူးမသိကြဘူးအခုတရားနာတဲ့ပိတ္တာကြီးရွှေတွေမိုးတွေသေသွားတာဘယ်ဘဝရောက်တယ်လို့သိကြရဲ့လားမသိကြဘူးအဲ့လိုဖြစ်နေသိတဲ့ဘဝမနေနိုင်ဘူးအဲ့တော့ဒကာရမတွေအနာဂတ်ဘဝဆိုတာသွားရအောင်မယ် အဲ့ဒီတိပါဒကမကြီးဦးသိရှိလာတယ်တဏ္ဍာခရီလေးပြီးကြာတဏ္ဍာကိုစားလာတာပေါ့ဒကာပြောရင်ရှိသေးဟာဒကမကြီးခမရနှစ်လဝဲနှစ်လအတွင်းမှာအစာမသေးမှာလို့ပြောအေးပဲခမရတို့လိုပဲဘယ်လောက်ပြောပြောခိုင်အေးပဲနေပါဒကမကြီးတရားထိုင်လို့မထိုင်ဘူးဖင်လာတဲ့ခေါင်းလာတဲ့သူကဥပုသ်ဆောင်ဂျပန်ခေတ်ကဟိုပြည်တည်ပြည်နဲ့ရတဲ့ဘုရားရှိခိုးဩဃာတဟိုကျော်တီကျော်နဲ့သူကသူတော့တဲ့တယ်အမှန်တော့အစင်
ไอ้เรื่องมาจะก็มาอีเดียร์ทุกบาทเราหนาเลยเช่นเราอุโบสถไหมแต่ก็มาอีเดียร์มาโดนเด็กที่มันเบี้ยวกูหาเด็กที่เราเด็กที่บอกกูว่าเด็กที่เบี้ยวเด็กมันเบี้ยวเด็กมันเบี้ยวได้กูเลยไอ้เราเงยดีเราอาขมยาไม่จริงขมยาได้ขมยาขังบ่เปล่าอะไรไม่เบี้ยวได้เด็กบ่เราเนี่ยลาไม่มาสามาวิเดียร์วันนี้นักกูเลยตีบ่กูตีลาลาไม่มีไอ้ดวงดีนะ ก็อดีตเนี่ยนักการีบ้ามันที่เจ้าบ้ามันเลยมันที่เจ้าก็ส่งหลอดบ้ามาไม่เบี้ยวเจ้าบุบ้าไม่รู้เลยจะก็มาดีจะการอะไรมาดีเบี้ยวรู้ยาดีละเนี่ยเราอุจิตาเบี้ยวเจ้าบ้าไม่รู้เลยสุดตาตั้งนานเลยอดีตสวยดีเนี่ยนะอุจิมาเต็มที่สุดเลยอะไรเยอะสุดเลยเตี้ยไม่ใช่บ้าเตี้ยเด็ดเดี่ยวลุลุลละละ นี่บุเหี้ยกูไม่ใช่บุอะไรสุดเลยเชื่อไม่ใช่บุตาตาจูเนียร์ปีนุ่มปีบ่าวไอ้เรื่องกามาอีตีเบลเลกยุ่งไม่ใช่ตีเราตีเราบุบ้าเบลส่วนมากาเบลปีตาจีนักอาสวะลูลาเกลิกสังดูกรีบงลาดูกรีบงลาดูกรีบงยาวบ้าบีไม่ได้ไหน ที่เบี้ยเนี่ยอุ้ยไอ้เรื่องเงินเรื่องอะคุณรู้มั้ยพี่โอ้ดักขณะที่อาเจมันเจมันเจขณะเด็กก็แม่กันไอ้เรื่องการมาดีบาบิโลเบลีบงจ่าเลยส่วนอุ้ยมันสวยจังโอ้งาเลชีอเมริโดเบลีบงจ่าตัวบีเกจันเนี่ยชูดีมิวดีงาเกบุเวจันโนเร่ปะวะปะวะก็โตเกเดชูดีมิวดีกูจะรักเมียรู้อุ้ย กูพิจารณาเรื่องอุ้ยกูพิจารณาเรื่องอุ้ยคนละที่ตั้งยังน่าบ้าลูกเอ็ดเป้าบ่อันใดก็มักเก่งเงี้ยลูกอาจารย์มักเก่งเงี้ยลูกด้วยจ้าสงญาโรมีมีเนี่ยด้วยเจ้าเนี่ยอันใดก็บารมีพี่เกเรปกุลีอันนี้ปกุลีว่างามอาเรมนาเรงอันเดมันยาเรงอาโฮเม่แต่มากระดิกาจีนนั้นไม่จีนลูกมั่วกูเนาะแต่กูจีนลูกเลี้ยมมั่วกู ภาษาเนี่ยยากจริงๆเลยมั่วกูที่ใจน่าทายน่ะตัววิชาจารุไอ้เด็กลูกโน้มเลยไล่ห้องเลยไล่โยมเลยอันนี้สิ่งก็ท้าจริงๆตอนนี้จารุอุจิเย่หนุ่มเอกอุจิโอเวียนมีสมาวันเลยลูกสมาเลยสิ่งก็อันนี้ก็อุจิเย่กูดูพี่ยากเลยกู
aku uzin shau piao ho jin na di ya, ku ho jin piao jin dai maya ro gu, adi tabo le po jin no, adi ka mimi ye bawa dengan ni piya kali ne nami bola, adi bawa tu ku ma, ni ni mojo kan ni ma bo, uzin a adi cuma da, wira na kanza ro, seni ne dami ya biya ni bido, shau shau, adi bawa no di bawa mo gu. I look so young in the later water of your water. I don't want to mure a baby. Maunida Mauna Majito, the need that will meet home kinda. Meet home, meet home, so down. Go out and meet home, Lura, only a drua, Mati. Go, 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 mure bido. Winning water, water, so down, Mati, go, a county army. Maunido, Lingito, the need will meet home kinda. Kuwa, mido kain itu aku yang besar itu dia. Jadi sekarang mari uzin jualan nale elam di. Aku lulu jemu warga lo biolo solo meyau la. Tiga ni wujud lebi mios waro, ini memang tu lupa war. Jadi alis sekarang kuwa ni kuwa lo, aku di lesi be awmi la, ama wujud kuwa biro bawa cah kuwa lo udah di. Seni deh mido kain lo bejam le. I don't know, but you are a totally pure, a dim peak. Oh, pure, let go of you, Miss I. A man, not go of you, Miss I. Damo, do gamma deep. Go see the water, I didn't own it. And as the need, they will meet on kind of me, get the meat on kind of it. Do I let the meat on me to be on it? Do I let it? Madi the loop. Do I madi the loop? Being a kind of maloa, lasso, totally pure, a dim joe, oh, they be over man, oh, so there. Jadi ni yang menerima ni, kilo mahabu, tadi caca na tahunya, ayat seni biar meyalu doa bidae, demi biar meyalu doa bidae, doa ni kongta, ke demi ni seni biar meyai, esok malam dah si ni so dah mizu kaya, dah kah hisan ni sekarang, doa ni pi, di kau makan ni, cium si dia, mohon cium dia bilala. Jika orang leh pergi dari dalam sini dah buat sosial pun leh, jika sekarang beli orang dah dari pi, dari pi tu beli leh dulu ada beli ye pun, aku pun dari pi. Saya ini suka jago dua kali na, jago kali leh leh saya ambil dua kali, macam ni na yang bi kali leh leh saya ambil dua kali, jauh sura suru mian pi. Orang hobi ka, terus sura. Kau luda leh, alam bungan jere. Aku pihcin jadi aku ye tau me, aku cedai me, aku pengiwe me, aku dia tau me, aku biar tau me, aku ye tau me jadi. Aku dilasi gue me, aku tau me, aku inau biu me, aku biar gue me, aku dilasi gue me, jadi. Lu bongsura, amanam bongan jire pokuri. Alam bong jire pokuri, lu sura loga doma ma, alam bong jire pokuri. Kalau mana payah pipu balik ni pira, payah bawa pira. Tapi bawa pira tu yalah. Nak bawa bima bawa pira tu yalah. Payah pira kan awak nak kan awak bima kan awak pira tu yalah. Payah kan awak pira. Tangan kali awak nak bawa ni tu sih dulu. Payah bawa sih. Pira kan dah bawa nak bima sih lah. Payah bawa sih le. Aik bawa si dia luar, tu dia bongji dah bersih doa mana. Kami ada yang ada, kami ada sabi doa, siapa dia siapa doa mana. Ali luar, di doa jawabnya, mana mana aku, mana bukan dia sih macam aku, kain biar luar, maya doa, oh maya doa, luar di luar ni apa di, jali zai dia, suli si dia, jali. Aku tu dia, aduh lai, aduh lai, miali. Tapi ni cecini, lupa suruh cecini, aduh begini mayaroh. Bahama macam itu ni rabob ya, no, dah jauh malu. Unar malah di mana biar doa begini tu deh, doa ni. No, ayat amari, no, luda dia kau ni apa? Sopi ni dia kau ni, mau daya cincai no aku mah. Kopi dia kau ni, kopi yang bolawi. Unar jauh itu cilek lah. Eh, ada
ที่เจียนเจียนลูกบ่มาเจียนเป็นเล่าไหมตีไอ้เด็กไม่จีดีบ่รู้มาอันนั้นเนี่ยดงสวยลูกเมียเราดอดาลีพี่ไปกินน่ารักไอ้น่าเด็กไม่สวยไอ้น่าเด็กมาเลยเดียวชีเลยแต่ข้าไม่พูดไปกูว่าเลยเมียตัวจริงตัวเลยแต่ข้าพูดแต่ข้าพูดอ๋อเลยเมียไอ้ดอดาลีพี่พี่ว่าเปียกไปต่อโอ้อาเปียกจีน่าเปียกจีน่าลีลูกเดียวเปียกจีน่าเมียรู้มึงมาเปียกเนี่ยรู้ลูก ปาบิโลเตียจิมาสุเลยสิมุนซาบุไม่ยารอบุฟิซิโกมีเดลอบาโรดาโมฮารีเนจารอลากานีอากุดูเตฟัวโรชิดันเดมีอจินาเตียรีกิยูนาเตียรีกูจินซาเตียรีมิชิโรบุโอ้ได้ยังพยายามลุยกันยังอะไรลุยลุกบุมีอากูดีมาเตียนาเรบีดาจี伢子慢慢培养些姑爷了，叫家呗。伢子慢慢姑爷家姐了，哦，哦，木在娃那巴里那么累呢咯。培养些姑爷不姑娘，姑爷家姐的有钱姐的不姑培养咩啊？新加坡呗，好比喏，培养些要多少米嘞？ ยาสอบยาก็ที่เราตั้งนานอยู่พิลาบุตรการเรามาเรียนมาดีจ้าบุเรื่องเล่นเนี่ยที่เราไม่พิบุแต่ในจารอปุ๊บไปยองจังวะจะต่อเรียนไปกูนี่มาเนี่ยไปกูนี่มาไปดาวแล้วเรื่องที่พี่เราสิ่งที่วันจังเราตีเนี่ยจ้าละจ้าเลยสิ่งที่วันจังเนี่ยปุ๊บไปยองจังวะ อุ้ยนุขมันจีสุนั่นไม่เล่าสิเด้อไอ้มาพี่เลี้ยพี่ตัวเนี่ยตัวผมพี่เลี้ยงอัดเป็นแบบนี้นั่นไม่เล่าสิอะไรอย่างนี้พี่เราเล่าสิได้ละยังว่าพี่เจ้าหน่อยยังตัวมันรับว่าพี่พี่อะไรพี่ว่ามาดูยันนี่ปรินิบันพี่ว่ามาดูไม่พี่ไปคุณีมาจะต้องปรินิบันอยู่ในสุราบาลก็อะไร ที่เราไม่รู้ล่ะที่นี่ตรงที่ยาเราไม่มาแล้วบ้าพี่ยาตัวเรียกเสียบเนี่ยปรินิบันมาบิวกันพี่ยาได้บิดอ่ะเสียบคนเสียบชินาเลยเสียบคนบิวบ้าพี่ยาเราไม่รู้บ้าพี่ยาคนบิวมาแล้วบ้าพี่ยาเอาคนลูกตาหน้าเราอีโบลาโบเสียบยาตั้งบุญยุติยันยาโบพี่ยาได้บิดอ่ะบาร์มีพี่เก็บบุญเลยจริงชงเสียบยาได้พี่ยา新片呢？这边罗呢？地面上边说片，新片皮呀皮铺还对，书本给那个片里边罗马个嘞，巴人民币昂，皮皮巴没是比罗嘞，片里边罗书本给巴嘞片。阿里样呢？比罗，今年片呢？巴人民币呢？这起码，等你一下罗。 哎呀，没他妈留洋阿里啊，大姨干那边哟，还搞呀，没帮他的，没嘛，飘飘悄悄阿大姨啊，努努个嘞，没呀着大皮皮，没呀皮皮的帮那个皮皮，俺如果着大没呀皮皮的，没帮我，啊，新来了靠帮比着，哎呀呢，到啥地路，没路来不啦？ อะไรตัวลามีก็มาเลยพี่อะไรอะไรเช่นมาเช่นพี่อะไรก็อายุตั้มลุยังอะไรก็พอบีโร่ไม่รู้ลาลูกขันยาบ้างแต่การเรื่องมาเลยที่สิลูกาลูกาลาสนิบุตัวละที่สนิบมะกาวลูกพี่ว่าสัวมะกาวลูกอะไรตัวลูกาลาไม่เข้าบูเลยพี่อะไรเราเนี่ยลูกเราอากงไม่มาเนี่ย มีมันเลี้ยดูเยอะไม่อยากจีวันเนี่ยอันนี้ปาร์มีพี่เป็นเนี่ยมองอินุลากันจ้าเรื่องอาลูเบ้อาลูเขามีอะไรต่อมาดีเลยเท่ากูพี่อะไรพี่เราอาบีโร่ยี่กี่ยาตัวมีโร่อีรำมีปงยังนี่เป็นนั่นตั้งเป็นยูดานยานาดาบิสยอฮอดูอาคุลูชิซนีกูตั้งมาเลยเท่าไม่ต้องเต้นอะไรเท่ากู ลูกเว่ยเป็นเนี่ยลูกอะไรกูดูการยอมตัดตัวอันนั้นได้
现在应该咱们女的娘家将，啊，超办公，甚至没对批发谁都累巴的。现在的比这个忙都没好把握的，在哪路啊？咱们不过来在哪的？地点那边在的，在那的那啥了，都没在嘛把那那些的啦。哪里接的外地个？啊，必须路大闸了，啊，比没西边的大看了。 现在喏，建大山没说，哎，这么巴闭些的，过去没比这毛路变大点了，各个盐商路变大点了，不巴乎，几代差几，哪里看见那八九岁的内务八路银子啦，哪路啥辈子啦，那没有，就的，好比喏，我没比几代，俺不敢不老，花那边。 我没啥路线，他看见你那么老，我面面啥人，他看见没见那不啦？没呀，面面啥人都没见那不。这里，我俺不老去打，钱不老出来的。白天的时候，白老压逼，没赚的不啦？阿古多，阿古多的，见不着的，俺这个谁家老媳妇，那谁家老媳妇？哦，大家干的俺的没啥的，今天是俺不咋见不老出门哦。 你在古都里待的啦，阿古都里待的，哎，挨着阿古都里待，对不？啥那个德文德文，这德文德文的阿古都里啊，就在家啦。哎，挨着嘛，你说别个，晓得？马拉瓦别，你在那面，我那的都看看啥尼样的，咋着话的？阿比没西边的，阿咋看的样的，咋着话的？阿里咋着话的？ 看那我个脚步啊，超过皮肤，皮下的皮肉嘛，我都累得了，得皮肉拿来玩嘞。啊，新皮下的皮肉，老皮肉，老没嘛油布嘞，没好骨髓嘞，得皮肉拿来玩嘞。这皮肉嘞嘛，毛布啊，皮没洗骨髓嘞，得皮肉拿干嘛嘞？这皮肉嘛干嘞？啊，新皮下骨嘞，起毛嘞皮下嘞。身上喏，都把那皮皮肉不露出来。 咱那包嘞，看嘛，酒呢，路上的，咱都往里边买不啦。都是挨着个地平，跟俺面上边来吃嘛，比多。面上边好嘞，这旮旯也都外，丽江嘛，那江好比咱嘞，沿海的皮高米，不挖酒。这比如这旮旯酒吧没偏嘞，这比如这边大路没偏不。没对，哪么来的的？俺买大的个，确比着嘛呗，这比如嘞，就等我们伢子，是不要把那米皮不晓得吧？ 地板不把那米劈了，那是吧？都转毛乎，不如转嘞。哎呀，这米多，如果转八百呀，不如转嘞。好比喏，啊，我当时呢，我比别的就没交了，交呢，包括的转八百米劈个嘞，毛不啦？你这个都没弄的嘞啦。身上没，好比啦，俺他妈的，刚呢，都得加泰币身上。 咱这不新片我起步呢，啊，并没戏。喏，切开那是你个，但上面、靠上面，啊，现在那靠上面来抬个，啊，新片从别比路远个，啊，新片起码是要高呢，啊，新片的八十米秒昂平来呢，啊，新片在历史性呢，长那八十米个秒昂路来呢，一个叫新片个代表，技术在点的，完了叫啥呢？ 小家伙比大把米的，毛面把米的，大的把的，给他们，那把的比水泥皮把的，是不是比这个偏的比这个王庙把的，下面有几句把的偏的。这比这个嘛个呢，咱这包括的，来技术点来大的，经常讲喏，哎，都好大大的，看面都比干嘛些大的了，例如娃娃没得了，喏，都别把那个得来比做回来。 这钱拿去做困难，爸妈没不认了，谁本身压力，吃吃面面，弄弄家家，大包大包娃的，东南买西，东面买路用西了，没见那吃过肉锅大个地了，我汤要干公共钱包包来包公吃过，再过中国大会别在哪位下里去了，哎，挨着，咱们不过把不了期末拿来收银的。 路路看嘛，
अकुलो तड़ी शिशि तं सामे सुबी अलुकान लाभो ये बुहाम लोए बाबूले से जानो तो कम्यारु जोड़ो दादना ये कहीं मुझे ये तो ये भाई कुनी माँ लाऊंगी आने भैया लाऊंगी आरु पिया करी दे से जा जीजू में मैं पिसी ने टिपो को लाभी तो तड़ी शिशि अलुकान ये लो खाना डाना जी शिविया लुवे आऊंगा ना तभी तो हमारा लेने तू ऐसे ना खोबाई मा बिंचाने दुखा हुए ना तू ही रोमा ती खाने खाने भी खांडी बारे भी पीपु कोई या मामूलू प्यारे भी तो तमे बोले जीजू दें तो आप ये तमे ले दे ले वावा ले प्यार सिंधानो तो बारे बारे भी पीरा ब्रुड़ वाले हाँ जने बोले मैं पी गया हूँ बारे में भीड़ बढ़ी हुई है, सेंसा शिफ्ट काम ने जॉब काम ने, और भी ना देखादरी था वह, कोले या को, अशिना ला, कोटा लीप चले, डी जो रेटों ले, डी यू डी क्वालाइन, कोने आले बाइन चले, डी ने आले बाइन चले, दूरी आले तो शुगने ठहरा भी, बीन थने डोका वीरना जा रहे माँ, अरे डोका वीर ओ कुलो बारे में पी माता ने मैं म्यो भी माय दिए लुमाई डाले हो केलो या माँ तो रुए तो ऐसा खाने आला तो भी ऐसा खाने आला तभी वो भी ऐसा खाने बुला कभी आलू चिंगाई खाना ही ला खाने में हो भी ना तेरी जगह सेंडानो दीदा तो ना अलग आमी आना ही ना कोई छिपा ले सुबह कोई नहीं जामा ही मगा� सीखूंगा मिशिडो यावजा भी दे लूँगा लंचों ने चाऊं सेदी ने प्यार भी यावजा भी रो कुमे लुसी ला कुछ बारे से को यावजा ड्रम्मे नो नी में कहूँ लो सीखूंगा मिशिडो लंचों ने चाऊं सेदी ने याव मिस कुमे लुसी दे ला सेंडा नो सेंडा मा अरे लो कोबाई मिलो कोचिंग को लीजिया ली प्यार दौड़ा तैयारी बोमला आलू दे बिरो सोलो सोलो बिरो दिखा मुझे बिगे आवारे प्यारे आउमिंजा प्यारे बिरो दिखा नहीं के बारे अरे लो तुम यार लेते ना को लाइट वाला बवा तो ठाउं मगा वाहु प्यारे ये सिंधाजी बो दादना ने बाजू दादना मामा में दिन ठी दादना बलूची लामले में दिन ठी दादन तंगा डॉडी लूडारी भलाउ ती गया रे सुराम दीपु तेरी लेंगा लेंगा माँ जब मैं करा रही बो यमना डीडा पोंगा यमना डीडा ले खोले तेरे लेंगा जी पोंगी डीडा जाऊंगी मिशु बिरका डी मिशु आयलो कैसी आयलो कैसी ला तंगा डी म्यांमार जा आधी खाया आयलो कैसी बिरे नवंबर रो दादना एम बियालु निवान पिट जोड़ा कामनी मेनी खले युवा शिवे ऐ तो बात तो जीला रे कामा तू ये निरोने अरे सिद्धारी हो पुरा जीगलारी खड़ा हो तम्हे गलालो खड़ा हो अरे दबोने वो डॉलर नहीं था लो दही बांग याद वादी गया वादी दादना भी हो के वो जोड़ा कामना कामनी मेनी दादना वो कोयलो दादना बियां बिरो ठोंगा वो ऐड्वे टाइपोइडी म्याजी वोइनो सिदारे म्याजी मत देवला अदने भयंगे आऊँगा सांगारो रिले अदने यें बिरो दादना मकोय बियां नोंगो सोनिया बेगुरो बेगो ओसुआ बेतो डंगु आऊँ सोना वापिया ओवी खया मामलोया बेगुरो बेगुरो वालो डिगानी के सोमा अब बेगुरो बेगुरो डिगाने इंगोड़ा निगे वो सामा खोड़गा निगे वो सामा ने पीड़िका दबो निगो अम्यूम्यू खोए बिरो कोबी एक या मबिया आऊं अदने ले भी दंगारोली ठंडोंगे आवारे ऐसा डगारा मारी दो म्यामालू म्योरी बाजा माले मफाबागु सिंजावा तो डंग पीड़िका देगो फालो या आऊं म्यामाबियां बीठा वारे ऐलो म्यामाबियां बीठा �
ตุฎายัตตะสาบีรีแลบ่ผ่าผู้บาตาอีสาบีแลบ่ผ่าผู้ปัญญาอีจำมาอีสาบีแลบ่ผ่าผู้บามาบ่ผ่าฉินเนาะผู้อะละอลากาเนี่ยอลากาซาเนาะยุคศีจีอะละเวลุจาเดอะละกาเรมาดิดลောက်ศีตบอบ่บาบีเอ้อดีทานนาเรโลจีโกป่นโทบ่เปญัสวะพะเนี่ยละกว่ายอดอเรียลุกา ลิ้นชินเนี่ยกบาตะนี่ปาระมีผิดล่ะลูกโดดแล่แท้มาตีตีดั้นน่ะยောက်นี่นี่อะคู่ทานนาป่วยบาบีทานนาป่วยบีทานนาจ้อบีบีโดงเงเงดงอ่ะอยัตตมาชิดตัดแต่ขิอุซินุยามาโออี้สุเรลัวงาชาเลยงาชาแล้วตัวอยัตตอกอะยินเนาะอยัตตมาลูกเปียวยินชิดตัด ဦးဇင်းကခလေးဆိုတော့ကြည်နေတာသူကဘာလို့ထွက်လာလဲဆိုတော့အရက်ဆိုင်ရနေပြီးတော့အရက်ရောင်းတဲ့တဲကုန်လေးကနေပြီးတော့ပစိုးချုံပြီးတော့ပစိုးချုံနဲ့အရက်ပလင်းတက်ပြီးခေါင်းလေးကိုလမ်းကိုပြူကြည့်လိုက်သေးတယ်သူအိမ်ပြန်တဲ့အချိန်မှာလူချင်းအခြားလူတယောက်နဲ့ပပင်းတွေးနေသူအရက်သွားဝယ်တာကိုသိမှကြောက်လို့ရှက်လို့အရက်သမားရှက်တဲ့ခေးတခွာအဲ့ဒီကနေပြီးသူကြည့်လို့လူရှင်းပြီးဆိုတော့မှပစိုးချုံနဲ့အရ
อะเยตมะชะเดคิขอพี่เนาะอกุคิกะอะเยตมะไม่ชะเดคิอะเยมะต้องเดปุคคุชะเดคิเปียงญาณีผิดกုံมีโตหลูမျိုးชินชินมะสอบชอบจ่ารอบุโตบาตาวินนี่กะโตตาธนากูมะสอบชอบจ่ารอบุตาธนากูแลมะไล่นาบุมะลี่ลาบุไอ้หลูผิดลาบีเด้คุณน่ะปิริกะ 3 ปฐมบงดุติยบงตติยบงนัมมริเปียวบาสว่าเปียวได้ล่ะเอ้วินีตุฏฐังวินีปิฏกตุฏฐังปิฏกอภิธรรมปิฏกสว่าสิไอ้แท้ก็ตุฏฐังปิฏกไม่สอบพระเอาไปล่ะไอ้แท้ก็อสงมาดิบ่ามาไม่ติดอกเงินๆตรงว่าเสียดีมาตั้วยิงเงยกันนี่ปิจิซวยได้ไอ้เสียดีตั้วแล้วเตยิงไอ้เงยกันนี่ดิจิบิจอกตั้วอ๋อลุ อลุเวมงคลเวซุนจุเวจายินជីเดหลัวเงเรกะลีดิขอพี่တော့งา50ณัฏฐปกาตะนิเปตาเวทุไอ้หลุขอပြောจักกูอ่ะไอ้หลุหมုတ်တော့กูอเยสายอเยตองเมอเยปะนิงจะเมอเยเนเปนิดอเรโดเมียนมาหลุမျိုးดิเปลี่ยนជីจะบาหอบีล่ะเอជីจินជីไม่ជីจินดิอุเซงก็တော့ပြောပြီးပြီးดีตาธนาជីมาอุเซงอะกูပြောနိုင်ဝင်ရာဘု အခုလို့ပြောဖို့ကလည်းဦးဇင်းပြောခြင်းဟောခြင်းလို့ဖြစ်လာတာမဟုတ်ဘူးသာသနာဆောင်တတ်တရားနေပြီးတော့အရှင်ပြသာသနာတန်ရှင်းမှုဂျမ်းမာသေးတယ်ဆိုတော့မရှောင်သာလို့မန်လျှော့ပြီးတော့ပြွာတာပါသူများလည်းအုံးကြော့တာလည်းမအကြည့်ခြင်းဘူးသူများလောင်းတဲ့ဆုံးလည်းတိတိပြောရင်တော့မစားခြင်းဘူးသူများဆောက်တဲ့ကြောင်းလည်းမနေခြင်းဘူး ကိုယ်လူစားကိုစားပြီးတော့ကိုဝင်းကိုစားပြီးတော့တရားပဲကြည့်နေတာအဲ့လိုကြည့်ပြီးတော့ကိုယ့်ဘာကိုတော်တယ်ရှောင်းနေတာမြို့ထဲပြန်လာရင်မကြည့်ခြင်းဘူးဆုံးလောင်းတယ်အပွားကြီးတယောက်ဆုံးလာလောင်းတပိတ်လေးဖွဲ့လောင်းတဲ့အခါမှာကြည့်တယ်ကြောင်ကောင်းကြီးဖြစ်နေသေရင်ကြောင်ဖြစ်တော့မှာသူခင်ဗျာမသိပြောလို့လည်းမရဘူးဘယ်လိုလုပ်လို့မကြည့်ခြင်းတော့အဲ့တော့ကိုယ်တော်တယ်ပဲနေတော့တာဘယ်ဘုန်းကြီး
我们要把东马人都不背呢，乌镇人呢，都是背呢，乌镇人呢，而且嘛，我从未说的旅游机，哎呀，瞧不了这些，背没一些些，啥时候老的那片庙不要，先别打那担心我讲嘛的，打那那让那的问是比较多了。哦，啊，小路面了，看人说人，乌镇也贵一个了，我都那么背的，乌镇三年没路的，看我过来看。 Kuyikura.
อะคือว่าเราตาธนาตันชิมุจำมาดีเลยสอดีอาจิกะเรางาช่างลุไม่อยากรอกูสุบิโดดารมะโตเรยอกเปลี่ยนดีล่ะเนาะดออ๋อทุกข์ริยกกงเลยเว้ยสุบิโดอุเดนสิทธิ์ช่อพี่โดตาธนาปิฏิชิกูยอกละล่ะวะยะตานุบวะรอตะพุกเว้ยยะเลยจันนะบ่ามะติสนากุนซาจะโลชิปะสัจจิญญีเนี่ยไม่พี่โดยะตานุบวะรอตะพุกโดตัดเลยจันนะรอไม่ติสาบิไม่ติดูดอคันนาเนี่ยจ่าร အထက်တဲ့စိတ်တွေမှာပါအကုန်သိရံသံပြီးတော့ကမ္မဌာနစရိယာမဖြစ်ပါဘူးဦးဇင်းရှင်မလာကျင့်တဲ့အခုလက်တရားကျင့်နေတဲ့စခန်းရှိအခြားရေးသားကဆရာတော်တွေပိဋကတ်သုံးဖို့ဆောင်တဲ့ပုဂ္ဂိုလ်တွေဘိဝန္တဆရာတော်တွေတိုင်းမြို့နယ်ဥပဒ္ဒဆရာတော်တွေအဘိဓမ္မာဆရာကြီးတွေအခြားရေးသားကကမ္မဌာနစရိယာကြီးတွေဇာတ်ပိဋကတ်ပုဂ္ဂိုလ်တွေအများကြီးပါပါတယ်နော် ဦးဇင်းတခွန်ဟောရင်မရတော့တခွန်မှားလို့ကိုမရစာရပိဒဆရာတော်ကြီးများအခုမန္တလေးမှာအခုပဲ3 4ပဲရှိသေးတယ်တန်ခါပါ49ပါစာရပိဒရိတာဟောရင်ကျောင်းတိုက်ကြီးကဟိုရင်ကုန်တိုက်ဦးရင်တိုက်လေပြင်းတိုက်အဲ့လိုတိုက်ကြီးကဆရာတော်ကြီးတွေကိုလည်းလာကျင့်အဲ့တော့ဦးဇင်းတို့ကျင့်ပဲဖြစ်တဲ့တောင်ကြီးရွာကဥပါစိန်နာ ဆရာတော်တဲ့တပည့်တို့နေသူနေသားတွေဒါတွေ့ရင်ဒါအကောင်းပါပဲကိုအညာဘက်မှာသာသနာပြုတာတရုံရုံနဲ့ပျော်ပြီးတော့နေကြတာကိုယ်နေသူနေသားတွေကရန်ကုန်ဘကိုးကြားနားနေပြီးတော့ဘာသာနဲ့ခက်ခက်ခက်ခင်းခင်းဖြစ်ပြီးတော့နေကြဟိုအညာဘက်မှာသာသနာဘုရားစီးနေတယ်ကိုယ်နေသူနေသားတွေမှာသာသနာကတန်ဖိုးမရှိဟိုပြဿနာတဲ့ဒီပြဿနာတဲ့ဒါပဲဖြစ်နေ ပဲနေရာပြည့်ပြဿနာတက်တဲ့အသံကြီးပဲကြားနေအဲအဲ့တော်ဒကာရမတွေအခုတရားလာခေါ်နေဆိုတာလေရနိုင်သလောက်တော့ခေါ်နိုင်သလောက်တော့ကယ်နိုင်သလောက်တော့ကယ်မယ်ဆိုတဲ့စိတ်နဲ့လာတာပါဘာကြီးပဲကျဲမှမရှိပါဘူးအခုဘကိုတိုင်ဝန်ကြီးချုပ်တို့တရားအန်အေဒီအမအူမီအူတို့တရားမားကလက်ရှိဥက္ကဋ္ဌဦးတင်မောင်နိုင်ကမာစေသာသူကဦးစင်းနဲ့ကျင့်ထားတာ ကျင်းနာတော့ဦးဇင်းတို့အကြောင်းသိတော့တငယ်ချင်းနေခုနကဝန်ကြီးချုပ်တွေမြမတ်တွေတငယ်ချင်းကျောင်းတွေပဲတငယ်ချင်းဆိုတော့တငယ်ချင်းတို့နေရာဒီဆရာတော်တို့ဒီလိုဖြစ်ကုန်ငါတို့တရားရှင်လို့ဖြစ်ဖို့တို့နေသားတွေတို့ပြန်ပြီးတော့တတ်စောနိုင်တဲ့ဘက်ကပြန်ပြီးကြကြမယ်ဆရာတော်တို့ဒီလိုရေကျက်ရှိတယ်အဲ့ဒါဦးဇင်းတို့သူတို့စီဒီနဲ့သူတို့အကုန်များခံပြီးတော့ခေါ်တာအဲ့တော့သဘောတော့ပေါက်ပြီတဲ့
Bagi kau mili, aku mazali mili. Long ni ni bang dia ni seka, kawaji masih dia ludaari sih dila. Bagi kau mili, ding kau mili. Aku kawaji mah ni dia, tak kawal lama, nama cakap orang sih. Ai cakap orang no aku ludaari, nampak nampak ni dia ni se sih om lah. Nama cakap orang kau mili. รูปที่เดินสุดาดีรูปที่ลาลาวาบาดเจ็บที่ลาลาเลยที่บัวขนาดที่เลยเดลีโฮบัวขนาดที่เลยเดลีโฮบัวขนาดที่เลยเดลีโกก้าตุ้มยาพิโรเจ็ดตาสาลูกเขาเนี่ยสุดพิโรเจ็ดตาเดลีก็จะรักบัวเบียนบีเบียนขนาดบัวเจ็บเบียนพีโกว่าหน้าใครหน้าหน้าบัวเบียนยี่เจ้าโกเดียวหน้าก็บัวเบียนใครตุ้มยาก็ใคร บาดเบียนเจ้าเด็กบางการในพิพิโรอาเบียนมีอะไรนั่นที่นี่จะมีไอ้เด็กการมารีมันนี่อะไรก็จะฮอบบี้แต่เจ้าตาบุญไม่เนี่ยได้บัวก็งาสิงชาเกิดเราอากูรู้ดีละยังสวาบียาเลวิเบลรู้ดีละโอ้งาลูกศิษย์ยาโอเมไอ้เด็กการมารีกูเส้นอาจารย์เมอากูไทยนี่เรียกข้าหน้าอินี ที่ข้าหน้าอินี่ที่อามีวังก็เจ้าอันนี้บุรุษเบิกบุตรอันนี้ที่แม่เนี่ยกูขี้ถ้วยมันเลยบุรุษเส้นอาจิเม่ทั้งมิ้นซานี่เลยสุราบาลูนี่ได้เลยที่แม่เล่มาจ้าดีจ้ะที่อยู่จีอาไม่ดีดีจ้ะอาเนี่ยจ้ะซานี่จ้ะซาเร่ดังมาข้าหน้าอินอบาลูบีเนี่ยทั้งมิ้นจุ้ยบีเนี่ยวันเนี่ย ที่แม่เนี่ยตัวเนี่ยขี้เดรีเดยงยงเดยงยงเนี่ยตัวตุเล่ที่แม่ดูปุเล่ที่แม่ดู
ตุเลเตยาตีแม่เนี่ยตั้วได้หลูกูเลตีแม่เนี่ยขี้ถั่วนี่ได้หลูกูอเล่ไม่จาดิยีซาลายยีไตไปเลยยินตะนี่นี้เปียนยังซาลาโลจ้วยเปียนยังตอจายูจินนั้นอยู่ไปเลยเปียนยังไอ้ฉิ่งนั้นดีนี่ไม่ตีดีတော့ไอ้ฉิ่งတော့ตีไปเลยเปียนยังน้องนี่ไอ้ห่าท่าတော့ไม่ตีดีတော့ญินนาตีไปเลยเปียนยังอะไรတော့ ซาลาบีโซจุ้ยเลยอาเมียนตัวจะจุ้ยบุตรเสียอาเมียนมีชาวบุตรได้ไม่อาเมียนมีได้ไม่ยินสกาบอยู่เนี่ยเดียร์เนี่ยตุเรียกว่าตัวเราหัวมาก้าได้ตีบีเดียวตุก้าได้บีตีแม่เนี่ยยาวมีวันเนี่ยนี่จุดเฮียตีแม่เนี่ยยาวตอนนี้คือไม่ทุกข์ยาวละตอนแม่เนี่ยกูตัวยินเนี่ยเล่นมาจากที่ลูกกูนี่กูเย่กูเชื่อไม่ยาวมาเชิงอะไรเชิงอะไรเนี่ยยาวตอนนี้ ซาเลียนจุ้ยไปเลยอย่างนี้ซาเลียนเป่าเลยอย่างนี้เต่าเลยอย่างนี้ไอ้ฉันละไอ้พี่ไอ้พี่อย่างนี้เจ้ามาอีมาเกาซีกูอย่างนี้ตุ้มเลยเลี้ยจ่ากูเลยเลี้ยจ่าตัวเองลายนี้ได้ยังเนี่ยเขาเดียวเบี้ยวสุดที่ว่าอย่างนี้ตีเด็กพวกกูอยู่อะไรทำมาเกาอยู่อะไรมาทำหรอเจ็ดสิบไม่ใช่บุเลยเจ็ดสิบไม่ใช่หรอเจ็ดสิบไม่ใช่เนี่ยมาต้องทำตัวเบี้ยวมีจีเนี่ยพงทาร์เลยอย่างนี้ ไอ้ลูกพี่เราตัวพงศ์เปลี่ยนลายตัวเล็กนี่จ้าตัวเล็กกูจ้าสาดีสาจ้าเต้าจ้าชาจ้าผู้จ้าพี่จ้าสุจ้าไอ้ลูกชาวผู้สาดเอาอย่างกามกุลีป้อนตาดีตมีดีมวยเนี่ยเพี้ยสุดเดียวกับตีเปลี่ยนมีมาตีตีสิ่งเดียวตัวพี่จะกูเปลี่ยนมีกูรู้ไม่ยากหรอกตีเราต้องทำผู้เปลี่ยนมีตัวพี่จะมีจีเนี่ยมีกระมีพงน้ามีเปลี่ยนลายมีจันเนี่ยพวกกูตีไม่รู้เช่นยังสกาดพี่จ้าเปลี่ยนมี เดี๋ยวเดียวอดีมโยจามีอย่างพิจารณามีตาดีตมีดีเนี่ยโยจามีมีชวนยามีมีเลยกายนี่เช่นนี้เนี่ยชาจามีปูจามีบดัวบลาวเช่นนาบีบดัวมีแต่ตัวบดัวก้าหนาวสูบดัวตัวบลูเยรนารีไซนาบลูเวสารีเวทาราดาเวจีบดัวอาบุตุรีบลาวมีอะไรเดี๋ยวลุติจ่ายละบดีบุตีเบบัวตัวเราไม่ลุติละบดีบุ ทุกตาหน้าเราจีก็มาเกี่ยวกัวเกี่ยวนี่นะวิธีการเราอันนั้นเป็นรูปวิธีการเนี่ยอันนั้นเป็นตัวที่อะไรมันเนี่ยโมลิมีส่วนเจ้าของเขาตัวกีฬาหน้าต่างการเราดีกว่าอย่าบูดได้ไม่ใช่ได้เนี่ยกินใจเจ้าของเขาตัวเลยเจ้าหน่อยดีสาวกูอันนี้ดีสาวเขาเมียมูยันนี่เจ้าลูกเสียงเขาตัวเมียนี่เนาะอย่าบูดส่วนหน่อยมั้งอย่าบูดเสียรู้ท่านยัดดู อันเดียร์ลาเมต่างการเราดีดีอาชาไทยเนี่ยกีฬาหน้าอย่างนี้สิ่งกูพูดด้วยอันนั้นเป็นตัวที่อันนี้เจ้าหน้าต้องเอาตัวกีเดียร์ดีอันนั้นเป็นแต่ที่กูอยากกูจะได้เป็นนักเขาอยู่เขามีเนาะตัวเด็กเขามีอะไรพยายามยังไงพยายามยังไงไม่จีรังกูกูเรียนยังไงไปจีนี่จ้าเลยเศรษฐีเราทุกที่ละไปด้วยบีไปด้วยบีไม่ดูละ ตุ้ยจะแล้วเนี่ยไม่ได้เจ้าไม่ดีบุล่ะไม่ได้มีเจ้าไม่ดีเลยอันนี้สิ่งที่เป็นส่วนนี่ล่ะเขามีอะไรที่กุริยาอยากเชนุล่ะกุริยาไม่ได้มีพิเชนุล่ะไม่ดีบุล่ะอีไอ้เรื่องอะไรมาเรื่องเส้นอาหม่างาเย่ยันนี่เด็กเชนยันนี่งาดีกูรู้พี่นี่เลยที่ลูกค้านั่นเนี่ยลูกบ่าวมางาเมียนเนี่ยมาล่ะเนี่ยมาล่ะ แต่เป็นตียาเมสุราบุตรีบุล่ะโอ้ยงาดีอเมียมันเนียตียาเมปุกุเสนาเมโนนี่ได้นี่ได้เปียงจีบังงาดีอเมียมันเนียตียาเมปุกุตีเรสุโรสีดีล่ะเปียกบัวกุล่ะแต่เป็นบัวสุราบาลเลยลูกเดียวกับ สกัดอีกเลยด่าด่าจงจะมีเจ้ามีเจ้าสีไว้เจ้าในไงเจ้าบาเจ้าญาเจ้าจีน่าด่าดีมาจีน่าด่าดีวันไหนใดวันใดพี่นี่นะพ่อพี่นี่พี่สุดเลยตีตัวเราดูเอ็ดทำไมบาสีดีเลยดูมาไม่มาเรียกจ่าดีสีดีละช่วยเหลือดีสีดีละวันไหนวันใดสีดีละจะไปตัวอาไม่ใช่ป้ามาไม่ใช่ตู้ทิ้งเงี้ยด่าดีจะมีดีไปเราช่วยดีไปมีดีไปงาไปสุดเลยอะไร สวยแล้วมุจิแต่แกห่วยละเส้นนั้นเนาะพี่สาวเลยสิกลีเล่ชอบด้วยว่าให้มาด่าจีเนี่ยบาลเล่ลูกมีดเปียวด้วยละเนี่ยมาด่าเรื่องมีดช่วยดีมีดเปล่าจีเล่เปียวด้วยละ
ตัวกูชี้ได้รู้มองได้รู้บะเนี่ยวชี้ได้รู้ชี้ล่ะตัวเอาตัวเหมียวกูบ่รู้ชี้บ่าได้บ่ารู้ซะชี้ได้ล่ะอาจารย์กูมองเนี่ยบ่จินน่ะกูซะเอาชี้ได้ล่ะอะนี่ยกเคยจี้จี้တော့บ่าชี้เลยมะตาจี้เว้ยยกต้งจี้เว้ยชี้บ่าတော့เด้บ่ามาได้บ่มีชี้ดิสิทธิ์ก็เลยเผาะสู่ชุบตัวล่ะเด้ดียกเคยจี้อ่ะบ่าเปล่าดิเลยบ่าอันนี้ชี้ดิเลยสิ้นซ้าเนาะอะกูไถนาณีเนี่ยขานากูจี้อ่ะ สิสุเนี่ยกรรมฎาตัตติเนี่ยมะกုံเตโลตัมปะยุคลิตัมปะเตโลปะทุยุคลิปะทุยอาชิโลลุ่ชาณีล่ะปะทุยอาแลกုံก็บ่าลุ่ชาลุ่ยาดีล่ะไอ้จ้ะတော့เตวีโหเว้บ่รู้ๆตัวเนาะบัวก้องซาอีตัวดีบัวก็บ่าดียินทาเลยฐานะก็บ่าลุ่ยินทาเลยคุณน่ะตรงอ่ะมัดตั้มไม่ปะไว้ได้แต่มา บ่เลยเมียก่อซ้อเสียตะกะมัยปามะลาอูล่ะครับเตียฉันน่ะเลยเจ้านี่ซอกเตยตีนี่ซอกเตยนี่เสียตางาอบ้าเตียซ้นลงพี่တော့เปียเตียแลจิงอ่ออะไรนี่บ่พอเว้เนี่ยตู้อเมกูปิมาดาดิพอเด้ตู้อยากจะกูอนัยจินดาดิตู้สายอ่ะอลุตมะดิกูสู่ดาดิพอเด้อะไรเดนตีกันดิพอพี่တော့เตียมาบวรดิจောက်ทุจ่าတော့มา นี่ได้ซ้นลงนี่ล่ะตางาตะบ้าบ่พอลาวูเด้คุณน่ะเปล่าว่าไม่จ๋าอูล่ะบ่ติมาจ๋าเลยจุกก็ถัดเปล่าล่ะพอพี่เนาะเอ้กูอะไรพวกตะกะมาเนี่ยก่อซ้อย้อมเนี่ยสุดาอกุตุบาล่ะตะมาอาสีวะเนี่ยนี่ล่ะพอพี่เนาะตรุก็หลุซาดาแลมบ่าวโคซาดาแลมบ่าวกูตุเมียตาเมียกามาไปปิมาดาแลมบ่าวไล่เล่งซาดาแลมบ่าวอะยะตะมาแลมบ่าวกูนี่ติซ้นลงนี่แกตูรอกาว ดาบิเนอะไรก้องดาดิปิ้วลงดาบิเมปิ้มมาได้สึกกะสุชะรออะไรสึกกะนมိတ်มาปอมะล่ะอูล่ะยุศิญพะหลุปอลาเด้เตยามะจิ้งดิปกโกตีบะมะล่ะอางาซ้นลงนี่ดาเวงาจ้องนกมาจี้เวตีนกมาจี้เนี่ยอาบะผีมะเนอูล่ะตู่เทนดาดิโหยล่ะดาบิอาดาดิกะอจูมะปี้ดาหมอกูเด้อากุตุปิ้วดงกะสึกกะ ตาแท้ๆแม่ๆสู้ๆไส้ๆปิ้นถันเนี่ยอะตั่วจอกอุปัตตังซวยไปแล้วอะไรอะซวยอ่ะถ่าบ่ดูดีมาเตียนน่ะได้ปิตาจีหนองบัวก้องซาผู้อะตั่วเปลี่ยนพี่สิ้นซ้าจีตาขะมะรู้หนองจ้องหย่าซะเลยฐานะบะลောက်ญาตะเลตีละนี่งารู้ณีไดลงจงแก่เยล่ะภาวนาเตียนนี่ก็บะลောက်ปွားท้าเลย သူဘုသူများအတင်သူများအပြင်ကာမဂုဏ်ရေးသားရေးသမီးရေးစီးပွားရေးမကျေနပ်ရေးကျေနပ်ရေးအာရာဒီနဲ့ကုသိုလ်နဲ့ဘုရားများလဲအကုသိုလ်နဲ့အကုသိုလ်နဲ့ဘုရားများလဲဒီတိုင်းနာနေပြီဒီတိုင်းနာသေသွားမယ်ဆိုရင်သဘိတ်မတော့နဲ့လူတွေဒီတော့သဘိတ်သွားတော့တော့ကာကြတော့တရတော်မတင်ဘူးလားဘယ်သူတွေတင်သွားတော့လဲ มาตาอีอะอหังมานี่หลุถะโซล่ะบุฑังตระณังกิสสามิหลุมาตาอีอะโซล่ะอะแล้วตระณังกงว่าบรุตอเตนน่ะมาตาจีนาตั๋วบิရှင်เนี่ยหลุดิตระณังกงไม่เต็มอูล่ะมาตาเนี่ยขะเววีตระณังกงเต็มมาล่ะหลุยกิตริตระณังกงเต็มเนี่ยสร้าบ่าลุดาเลยดีดีอู ตั๋วบีดีใจน่ะตั๋วแล้วก็ไม่ช่อกันได้เว้ยตองบัวนี่ไม่โจมเปลี่ยนจ๋ามาตะตาอูตระณะกုံ3บาสุดายรณา3บากูเปล่าดาวาตระณะสุดาตักอากูดาพญาเตียตางายรณา3บาอรหะโหเนี่ยสิ่งโนนี้เนี่ยจูลีเนี่ยมาจูลีเนี่ยไม่รู้ล่ะโลกมายรณาရှိတဲ့ပုဂ္ဂိုလ်မချမ်းသာဘူးล่ะအေးတေတဲ့ခါကျတော့လည်းမတည်ခင်เนี่ยလည်းဘုရားတရားတန်ခါရณา3บา สีกะโกกวยท่าได้ปกโกดิอะไรปกโกที่ยรณาได้ป่ายมิไม่ตั๋วอูล่ะอกูอ่ะใสไม่ชาတော့มตาอีอนาคกะปิตระณะกုံเต็นเนาะพุทธันตระณะกิสสามิธรรมันตระณะกิสสามิตังฆันตระณะกิสสามิสุบิรว่าตระณะกုံ3มาเต็นตั๋วน่ะมตากูเต็นน่ะล่ะရှင်เนี่ยหลุเต็นน่ะล่ะมตาก็บ่น่าบ่ญีอูล่ะมตาย่ะหลุตั๋วเต็นเนี่ยท้าบ่าတော့อกูอ่ะตีมะเต็นอ่ะมะละบ่ตีกินขะวุ้ยๆเต็นมาล่ะ အခုဒီနာပိဒတ်ကြီးဒီတရားနာတဲ့ပိဒတ်ကြီးတရဏဂုံတင်ပြီလားဘယ်တော့မှတင်လိုက်တာမနေ့ကတရဏဂုံမတင်နိုင်ဘူးလားဒ
ถ้าอย่างนี้ต่างกันยังเราต้องมาดูลงงานมาทำนาบีเต็มไรกูละขนาดเด็กใครเนี่ยเราตีรีดีเด็กใครเนี่ยละอะไรจะเราคงเดินนะตีมาไม่เดินเนี่ยเชนงเดินนะตีมาเดินพงศ์ยาใจเนี่ยตัวเองเนี่ยบ่าวอะไรรู้ยาวอะไรพงศ์ยาวอะไรแต่จะเย็นเลยส่งเดี๋ยวมันจะลงจะเราเลยอเมียอเมียเนี่ยนั่นเจ๊เจ๊เอาลงเดียร์เนี่ยหัวมาตามมาจ้าโรตีบีหัวก็บุกจ้าดีละ คุยนะตัวพี่จะนอนดีวันนี้นะตัวพี่จะอเมียอเมียเนี่ยพี่จะตัดดูคนนี้นะมาพี่ลุงเอ๊ะมาถ้าเล็กสันสุดามาหัวบ้าลูรีเลยพูดนะพี่ก็ต้องมองมาเล่าเรื่องไม่ได้ดีเลยจ้ารอมาจ้าอุล่ะจ้าเลยรู้ก็ว่ามาเลยอ่ะดูแล้วก็อารมณ์กูดูอารมณ์กูมันลงไปเนี่ยอากูดูลงเนี่ยกามกงมา นิมิวลาเรกันยอกอากุดูกันเมสเจูบิลุยาเรคุยดีก็ชูดายงไกดายเดอเอาเนี่ยลูกคอยลาเรเลบิซูบีเรชูดายงไกดายเอาเนี่ยอเมียอเมียตัวน้ามาเจ้าละไอ้ลูกจ้าเรก็จะตาลูกคนุยาละอะไรอากุดูก็ไปบีเรกุดูเจูบิกุยมายาโรกูบาบิลุเนลูกวารียากุดูลงมาเมลุกตาตุลกาวสกาเลนน้ำร้องเพียวเรียเลนน้ำร้องเนาะ กูดูยาดีละวันนี้เจ้าสวยอยู่วันนี้เอาหลานไปมาเจ้าสวยอยู่สุราชีโตอีเดียมาตองกับยังยี่อะไรมาเอาเนี่ยสาธิตยังมาตัวพี่เราตรงนี้สักคำเดียวน้องส่งนี่จ้าเราอะไรอ่ะกูเดินนี่สุดเลยบอกว่าโดนบ้าอย่างเว็บเดียวได้ทั้งวันยาละกูรู้เนี่ยคนไหนยันนี่เส้นไหนคนไหนเส้นไหนยันนี่เส้นไหนเปียคนไหนยันนี่เส้นไหนเขาพี่เราไอ้โดนบ้ากูเดินเนี่ยดูจ้าเนี่ยท่าเช้าเนี่ย ใช่ไหมอะไรที่พี่เราอยู่ว่าตรงนี้สุดแล้วแต่เราจริงๆเนี่ยจะชีวาอยู่ที่อะไรทุกตัวเลยแบบตีตัวเลยชีวิตมีอยู่เนี่ยบางทีนี่จะมาดีเลยที่พี่เรียกพวกเราเรียนบุญบุญบุญพี่เราเดียจริงเนี่ยคุ้มอยู่ว่าลูกชาวเราเปล่าแกคุ้มอยู่เลยลูกน้ำว่าเดินบุญเลยก็ได้มาลงเลยนี่แกเราลงไปเนี่ยมาลาบีเดียอาทุเดียวอะไรลุงเอลี่ไอ้มาเดียอาทุเดียสอเมียอีกคนเลยอาทุเดียอ่ะ ปริกรรมไม่มีอาณาบรรณาเลยชัวไอ้คลีดเลยวันชูวิชูเนี่ยมีลงยี่เดียวอยู่ละสิ่งที่วันบุบิดียากเนี่ยมีแต่สิ่งที่ก่อละอะไรที่พูดว่ามีลงยี่เดียวอยู่ชูเชื่อชูเนี่ยชูเนี่ยการหูเจ้าเห็นเอาไปโอ้เจ้าเห็นเอาชีมาตัวปงทานเลยรู้สึกเอาสิสิ่งใดยันนี่สิ่งใดที่นั่นใดที่อาบียาตัวนั้นนั่นใดตรงยี่เนี่ยมีลงยี่เดียวอยู่ไม่ต้องมาขับ ฉันนายเลี้ยบยังไงอยู่ว่าตัวอยู่ว่าอะไรปีนี้ไปอยู่ไหมอ่ะกูรู้นะเช้าวันที่ว่าเช้านี้ไปดูที่ว่าเช้านี้ไปดูอะไรกูบอกกันนะก่อนเลยเลดี้สวยอยู่ดีสวยแล้วล่ะแต่ไม่เล่นเชียร์ยังมีลงอยู่อยู่ชีวิตยี่ปาร์ล่ะเลยกูนี่ใช่ไหมดังสิแกมีเบี้ยดังบ้ากันเลยอ่ะตัวตั้มบิลลี่สาวเว็บพี่ตัวเสียบิชาร์ลงเลยตัวเองเนี่ยมาเอ็มบีเอ็มเนี่ยยี่ห้อเนี่ยตัวเองบ้านยังพอเบี้ยวแล้วตัวอยู่ว่าดีเลยเบี้ยกัน
ตัวดีเดียวไปพอดีแกหัวกระเบื้องนั้นเดียวส่วนเดียวก็ที่พี่พอตากันยิ่งคนเดียวเลยมองตีตาตาตัวตัวเส้นไหนดูเส้นเราไม่สู้ตากันหรอกยันสกัดดีพี่ไม่สวยงามโอ้ของนี่เอาพี่ไหนเนี่ยสุดเลยจะมองเส้นตัดดีไปแกไอ้ตัวเส้นไหนยันเนี่ยสุดไหนทัวร์ตัวไหนต้องจับแกอารมณ์น่าท้อแกอุ้ยอุ้ยเดินเรื่องกูพิวเกเด็กก้มมือเดียวมีอะไรไปไม่แกไม่รู้ว่าแกตาลูกคอ แต่อุ้งยิ้งอุ้งยิ้งเลยอ่ะเจ้าหน้าที่ยันนี่พี่เด็กด่านอดีละภาวนาพุทโธสุมยาเก้ามุอเมียอเมียยูโดมุบาสุโรไอ้อากาโปุริตาลูกคอเมสุยใจอ่ะเสียเนี่ยอันเนี่ยท้าตาลูกคอเมสุยเสียเนี่ยอันเนี่ยบอกนะข้างมันท้าวอุระอะไรอย่างเนี่ยท้าวยาจีเวชีเดตาลูกคอลุเมียอุ้งยิ้งเสียกังอ่ะเนาะเสียเนี่ยอันเนี่ยท้าวเรา ดาลุยองขอบุสอาศัยแต่ก็ได้ด้วยเนี่ยน้องจอมเบียดตัวมาดาลุดลงเนี่ยเมื่อรู้อะไรมันดีบุจุดนี้ที่อาศัยกันตัวมวยบุน้องตัวพ่อจีเรียบุยเอาจังก็ดูง่ายนะจ้าเลยมาเลยเงินเดียร์ละบ้ามันดีจะได้บอกว่าเลยสอนดีไปเอาไว้ไปยิ่งดาบุจะกามาตัวบุอุติยานาจะกาขบ้าบ้าจะกามาจีเม
ยิ่งตาเดียอาชุดการมีชีวิตแต่ช่วยยิ่งตาเดียเด็กการเดียวมันเบาตัวที่เด็กกูยิ่งจะเข้ามายิ่งตาเดียเด็กการเนี่ยอาชุดที่ตัวเราเช้าเลยต้องยิ่งต้องอ่ะคนเลยต้องอ่ะน้องชมพี่จะมาดารุตรงเนี่ยเจเนอะไรดารุขบุเรมอบเนี่ยไม่รู้มาไม่ยาวแต่การทำอะไรลูกคนยิ่งสุดอะไรไปกูดูรู้แต่การทำอะไรกูเดียอ่านอะไรไม่ยาวละกูเดียจะพัลลุไม่ยาวละ อากูเดียอาทุลุไม่เอาละอากูดานาจุลุไม่เอาละลูกบัวไม่ยามะหัวมันไม่ยามะลูกบัวยามะตาสนาเนี่ยเจ้าเนี่ยลูกพี่เนี่ยอากูยืดยานีวาเลนเนี่ยปอดีปอซาตาสนาเนี่ยอันเนี่ยตาเราโก้ไม่ดีเลยไปจ้ะโน้ดีลูกบัวเป็นผู้หญิงเล็กก็ไม่ดีก็ตาสนาเนี่ยตาสนาบ้าเลยไม่ยินดีกู ไอ้หนูจ้าดีนะดีสัวไปจ้าเลยมาไปจ้าเลยตัวนักว่าเล่นตัวเนาะที่เที่ยวไปจ้าจีกูจะมีเรื่องเดียวเนี่ยตาสนาบอกปูเรบอกกูบาลกูตาเรื่องเดียวตาสนาบอกปูเรบอกกูบาลไม่ใช่ไอ้ดูมาปูเราตาสนาสิ่งเล็กสิ่งนั้นรู้ยาวมาเราไม่ได้ตาสนากูเองพี่เขาไม่เนาะกูจะรู้เรื่องนั้นกูเนี่ยดีละไปไม่ยังไม่ชิลูเชน เขมรู้งาบดีละยูรู้จักดีละไอ้ลูกสิน้องวิ่งไม่ได้ตั้งมีเดียมีเดียมีเดียจะลูกสิตั้งนักกูไม่ตัวอู้ละอู้สิโน่กูจะคนไหนตั้งกูไหนบ้างบุคคลนี้บุคคลนี้ใจไหมไปว่าตัวตัวยังไงตัวแต่ยูอันนี้ดีว่าตัวเราไม่ใช่อันนี้ยูอันไม่โอเคอันนี้เจ้าอ่ะพงศ์เจ้าอ่ะซาเดเนี่ยตั้งอู้ยเดียจ้าเนี่ยกูที่เที่ยวไปตั้งยี่เดียกูดีเดียยูอันนี้เจ้ามากูยินดีละ โอ้อันนี้อาเจนว่าเจ้ามากูยินดีพี่สิเนี่ยไอ้กูยินเนี่ยกูยังไม่พินิจเลยกูยังไม่ชีวิตเราสูนเราอย่างสิบาร์ออกมาไม่ใช่ตาสนากูยังว่าตาสนากูยังกูไม่แม่นเราตาสนามีดีมีดีมีดีว่ายันเราต้องมาดีลุยอะไรล่ะกูลงอาวัดดีล่ะไม่ใช่เบียร์ว่าไม่เลยอ่ะไปริมุนิจามันเอาล่ะไอ้ลูกจ้าเจี๊ยนนั่นล่ะสันสิเขาไม่เนาะ ดูดูดูมีมาลูมีอะไรอะไรก็อาศัยตัวโน้นเนี่ยตัวเราอะไรโอ้ดูตาเราเราเหี้ยอ่ะบินไปอยู่ออกมาวะล่ะตีอย่างนี้ท้องเนี่ยตีเนี่ยมันลูกนายมีเนี่ยกูตาเลยจะมีเลี้ยวตาจะน่าประมาณใส่อยู่ในเมื่อสุ่ยตีมองท้องมองดาวมองมีอะไรมาลูกอะไรกูบินมีอะไรล่ะตีที่มาตัวกามินีเหรอยี่กันเสียดีสักกูจะเอาไปยาอุจิโร่มีมาเนี่ยงั้นสุ่ยที่ป้องเด็กที่เจ้าเนี่ย ฉันพี่โตเนี่ยเธอโอ้ตลอดเพื่อนมันนั่นเนี่ยเนี่ยขยี้วุ้ยอันนี้ลงว่าเราบ้างยังหาหน้าไม่เห็นยงจ้าเนี่ยมาจีรีไล่เดียร์อะไรเราบ้างตาหน้ามึงไม่เอาเลยตาเนี่ยจะมีกูยังว่าเป็นมาตาเลยตาหน้ามึงยังไม่สุดหรอกกูยังตาจะมีเลยตาหน้าบ้างดูตัวตัวเลยเดี๋ยวสุดละที่จะมาตัวกันมึงดูเลยลูจีเนี่ยพ่อพี่มันไม่เอาละ ลูกจีเนี่ยเชิดดูเลยดีดูเลยกูตาเนี่ยจะมีเดตาตาหน้าบอกบ้าละโอ้ดูในงานนอมาสิเดตาตาหน้าเราจีจีต้องมีจีเปียมีเบื่อเจเนชินีละกูตาตาหน้าจีต้องมีจีเปียเนี่ยกูยังไม่เชื่อกูไอ้ยังนัวจันเนี่ยมีเลดเด็กเลี้ยงกูตาตาหน้าอีดีเนี่ยน้องไม่เชื่อไอ้ดูดูขี้ดูขาดูเลดเทมาสิเดตาตาหน้าว่ากูไม่แม่กูอันมีอะไรน้องไม่ได้ไม่ได้ อ่ะไปเลี้ยงมาจ้าอ่ะรู้สาวชาวเมย์สุดเลยอ่ะรู้อดีตยาเล่มวยจ้าแต่การเรียนเนี่ยเช่นนั้นยังอุโบสถเมย์ตาดนายอุโบสถเมย์อ่ะรู้เล่มสิบุเดียนามเมย์ส่วนใหญ่บอลมวยจีเมย์อ่ะเหยียดดาวเมย์เชิดดูเมย์บอลมวยลาวเมย์ดาวเมย์ก็ที่เงินตัวเดียนามเมย์จะกรรมอาตัวส่วนใหญ่คนจีจะกรรมอาตัวอ่ะก็รู้เดียนาจะกรรมอาตัว อันยามาขมยาโรมันดีอันยามาอุดยาวดอกป้องทะเลมาตัวพี่เดียบยาโรฉันสิอยู่อุดยนี่เรื่องเดียวเว้ยก็ว่ากันนับวันสิที่ว่ากับพงศ์ยิ่งจังมันเนี่ยโมลินอ่ะแต่ยงยงแต่ยงยงเนี่ยถ้าข้ามมีมูลเลยแต่ยงยงเนี่ยพี่ดอกมันเนี่ยโมลินจีดอกบาลเลยส่วนนัวรีแต่ยงยงเนี่ยนับพายุอีสวยมีอะไรแบบยังตุนัวเลยตุนัวก็ยังหัวเลยตุนัวก็ยังแต่ยงยงเนี่ยดีกว่าอีกแล้วสิอ่ะเดี๋ยวอุดยนี่พี่ดอกไอ้ตะการเดียวกูพอเลย
ตะไคร้อะไรบ่าวดาซอนบวยซี้ลูกขอเลยเนี่ยทีนบวยซี้มานัวกองบ่าวลงสินัวกองเตียจอกลงสิเดี๋ยวไอ้นัวกองจะเตียจอกมานม่าบะตะกองป่าเลยซอนม่าลิงากองลงก็ป่ามาเนี่ยดูเลยนัวกองเตียมานะทีเนี่ยนม่าบะยามะซินซาเนาะอัญญาบาเปาะดาบ่าตะนะตวยมาเปาะดาบ่าว นับมีมานาตาเนี่ยนาตมีเบียเมียเลยนัวปิดตากะณทีเนี่ยนมาเบียเมียอ๋องาม้วยทาเลยงาวูมะงาท้ํามะงาวูนีงาตาวูนีเนี่ยวุนีท้ําเลยล่ะดาวณทีเมียนอกณทีไม่ရှိတော့ก้าฤาเป็ดเป็ดก็นัวฤาณตัดยากก็ไม่ရှိတော့นัวปะเสียอายุยืนเสียไม่ရှိတော့งาเนี่ยกะละอายุปะละนัวเนี่ยงาละတော့ไม่ติบ่าวชะ นัวก็တော့အခုတော့လုံပါးပါးကုန်ပြီ။အော်တို့မြန်မာလူမျိုးတွေတတိထားကြပါ။သာသနာမကွယ်ကြီးသာသနာအတုရှင်ကြီး။ယဉ်ကျေးမှုနဲ့တကွာနောင်မဝကူစားဖို့ကြီး။ဒကာဓမ္မတွေဘာလို့ရမလဲ။သာသနာဆောက်ရှောက်ရမယ်။နောက်တစ်ချက်ကမိမိအခုတရားထိုင်တာနဲ့ခန္ဓာကိုယ်ကြီးတနေ့သတ်ပွဲနဲ့မတူဘူးလား။ရောဂါတွေပြင်းထန်တာရတော့ဆင်းရဲလာချမ်းသာလား။ ရှိဖို့ကောင်းလိုက်တာကဘာပပ်ပြီးတော့မေးမယ်ဟာဒီခန္ဓာကိုယ်ကြီးကြိုက်ခဲထုံခြင်းစူးကောင်းလာတဲ့အခါမှာဆင်းရဲလာချမ်းသာလာပြောလို့မင်းတကဘာလုံးဝဘယ်လိုပြောလဲဆင်းရဲလို့မပြောဘူးလားတို့ဗုဒ္ဓဘာသာဝင်နိုင်ငံတရားလည်းဘယ်လိုပြောမလဲဒီကြိုက်ခဲထုံခြင်းလို့ယောဂါတွေတက်ဆက်လာရင်ပူလိုက်တာလောင်လိုက်တာနာလိုက်တာလို့မဆင်းရဲဘူးလား ခရစ်ယာန်မွတ်စလင်ဟိန္ဒူဘာသာဝင်တွေသွားမင်းရောဘယ်လိုပြောမလဲအဲ့တော့ဘာထူးလဲဘာမထူးဟုတ်ပြီနော်အေးသာသနာကဝိထူးတယ်ဝိပဿနာဆိုတာထူးတယ်ထူးတယ်ဝိပဿနာဆိုတာဗုဒ္ဓဘာသာမှာပဲရှိတယ်အခုဒီတရားနာတဲ့ပြည်သားကြီးတနေ့မသေးကြဘူးလားသေးတဲ့ခါကျတော့ပြင်းထန်တဲ့ဝေဒနာတွေနှိမ့်ဆက်မခံဘူးလားအဲ့မှာဆင်းရဲပြီးနေမလားချမ်းသာပြီးနေမလား ရှိဖို့ကောင်းတယ်။ကိုကျင်းစည်းရဲ၊နာကျင်စည်းရဲ၊တည်ကျင်းစည်းရဲလွတ်ဖို့အတွက်မြတ်စွာဘုရားဤပေးထားဦးလား။ရပြီလား။သဘောပေါက်ပြီလား။မသာသီဘန်းလာတဲ့ဆိုပြီးတော့သေခါကြီးတရားခါလိမ့်နဲ့မသာသနာခါလိမ့်နဲ့တို့မြန်မာလူမျိုးပဲရှိတယ်။သီဘန်းလာတယ်မသာသွားပြီးတရားခါလိမ့်။ ဒီဘန်းလာတဲ့ဆိုမပုတ်မပွမတောင်းမတင်းတာကိုဒီဘန်းလာတယ်လို့ခေါ်တယ်။တရားခါလေးလေးကြာမှမထားမထားရင်အခေါင်းထဲသွားတယ်ပွာလာဘူး။ဒီခါကြတာရေချိုးမသာရေချိုးပြီတယ်ကြီးတက်သွားတော့ဘာဖြစ်မစိုးဘူး။မသာတော့ကြပုတ်တော်နေမှာကြီးတောင်မစိုးဘူးလား။အဲ့ဒါမသာရေမချိုးရရင်မတုတ်တယ်မရောက်တော့မလို့လို့တဏှာကုံမတင်ရပဲမသာအိမ်မွားမနေချလို့မရ။တဏှာကုံမတင်မသာအိမ်မွားမစင်းနဲ့လား။ တို့မြန်မာလူမျိုးတွေအုံနောက်နဲ့ကြုံလာပြီ။ဟောပြီနော်။အေးအဲ့ဒါစဉ်းစားကြပါ။တို့သာသနာကတော့ဟာဒီယုတ်တရားကြီးဘယ်လောက်ဖောက်ပြန်ဖောက်ပြန်မဆင်းရဲဘူး။ယုတ်ကြီးအိုရာနာနာရာတိရာတော့ရှိတယ်ဆင်းရဲတာရှိလို့ရပါမလား။ကတိရပြည်သားကြီးပြင်းထန်တဲ့ဝိညာဉ်တွေတွက်လာရင်ဆင်းရဲမလားချမ်းသာမလား။ အေးအဲ့ဒါသာသနာပွေတဲ့ပုဂ္ဂိုလ်များပြောတဲ့စကားပါတဲ့သာသနာဂိမ်းတဲ့ပုဂ္ဂိုလ်တွေကတော့ဘလောက်တတ်တာဘလောက်သေးသေးဥဒ္ဒရောကရတော်တရားဘိက္ခုနီမာတို့ပရိနိဗ္ဗာန်ပြုတော်ပြီးကြောက်တာလန့်တာရှိသေးလားဆရာဝန်နောက်ဈေးဝန်နောက်လိုက်တာရှိသေးလားပြုံပြုံလေးနဲ့ပဲပရိနိဗ္ဗာန်ပြုသွားပါသည်ပထမဇန်ဒုတိယဇန်တတိယဇန်သတုတ္တဇန်ဝင်စားပြီးတော့အရိယနေပြီးတော့ပရိနိဗ္ဗာန်စီကို
Siapa nak sih, nak lagi dah sih dia. Eh, aku lor ni lagi dah. Amli lu jawab, amli lu jawab awak ni kewaji mana je ni lah. Eh, ayat orang kata mari. Ah, ye ji le lu main. Di dia kama mesin ye bu ye ji le. Tapi apa bila? Ayat di dia kama mesin ye bu balu awak ni. Kuriya kaji awak ni dia atuh awak ni. Kamera lu atuh bi bila? Cibi boleh, ya, banyak sumber lah. Kena walau dewa di sini. Nampak kena lama, siapa nak dua hari, ya?
เออพะยะมณีเนี่ยลูกบาตรมีนี่บลูพี่พี่ดิบิรตัวอี้บาเว้ยพะยะไอ้หลุเมียนขึ้นเลยบ่ล่ะกูก็กูซ้าเนี่ยเมียนเนี่ยกูซี้บัวเนี่ยสะเก้ไก่มณีบ่ล่ะกูเนี่ยตะนะเปียนี่บาเปียนนี่ตะนะเปียตะราเนี่ยไอ้อยู่เยอะๆเที่ยวตัวเนี่ยเตลีนี่เนี่ยบุซุกะยุเนี่ยซ้อมเปียนเนี่ยตัวเนี่ยตัวบิออเนี่ยเจ้ากะละเต้ซ้อมเนี่ยนี่ไอ้เตลีนี่ด้วยขนาดเราเหมือนอ้อมนี่นะบลูเล่มดีใต้เนี่ยบ่มณีจึงเต้ซ
Takut lemah lau, demi alam lau, lawi biaya melu lemah siu. Amat yang ingin naave, dah uzin cajur awak. Ada orang kata mari, tiupu tu ye mesti bula. Tiga ni macam siapa pun dia, cina ni buat apa mula? Ada tiri dapu mula bula. Tiri semua hari dari lepas bintang tuan ni sedahu, ni sedih betul bula. Ada bint dari lepas bintang tuan ni sedah. ก็ชาวลูกพี่ลูกยาวมาละไอ้ตัวส่วนนี้ฮารีอยู่ที่อาจีพิจารณาเนี่ยดูเขาเวลาเนี่ยตุยเรียกมาสิ่งที่ยิ่งยังมีดอกกูดานายุสิมนาเวนี่ในมือรัวเลยโมกุสยาโรจิอากูดานายุสิมนาดีเนี่ยลูกมหัศล่ะไอ้ตัวเดียร์เลยทั้งงูเวลาเนี่ยเดลายอ กูน่าละรอดสิมันเอากูยี่ปีนี้ละดิวอามันเนี่ยปีนี้อดีตเนี่ยปีนี้ปีนี้ตัวเจ้าเวลาเดินลาบิตัวเจ้าปีนี้ปีนี้ตัวเจ้าอามันเนี่ยปีนี้อดีตเนี่ยปีนี้นอกจากจะเชิงเจนอะไรเวลาเดินลายอามันเนี่ยปีนี้อดีตเนี่ยปีนี้กูเลี้ยมันเอาสิมันเอาสิเลี้ยมันเอากูมันเอาลงนี่เลยเชียร์วิโอวาดันเนี่ยไกลละลูกเดือดสุดา มาข้างในลูกเสียลูกดำมาบุล่ะมาข้างในเนี่ยสิกาบาสิเลยโตดาพิวจินากาบาสิเลยโลบาทุกข้าวเวรนาเนี่ยทุกข้าวเวรนาอุปิชนาบาลเลยโลบาเมื่อสิลาอาบุตุสิลาทุกข้าวเวรนาเนี่ยทุกข้าวเวรนาพิวมันเอาปริศนาตัวมันว่าเวรนาเนี่ยจะน่ากูมาดูอาบุล่ะพิวรากาดเวรนาจะน่าเจ็บบุแต่เกลี้ยเจ้าก็เวรนาเจ้าเวรนาเนี่ยจะน่ากูมาดูอาเมียบุล่ะที่เราลูกพิลูกยาดีล่ะ ลูกพี่ลูกเมียเราจะลูกสิ่งที่จริงจะเทียมเราล่ะสิ่งบางเราช่างสิ่งเราช่างทำล่ะไอ้ตัวที่เดียร์เลยไทยเนี่ยเวลาเดินอะไรมาข้างในมือสุดาโดดาในบ้านยาวชิงบรูยี่อะไรไม่เลยที่ใครไม่ยาวไม่เลยในบ้านยาวชิงบาลว่าไม่เลยที่ใครยาวไม่เอาไปเนาะเวลาเดินอะไรก็จะลูกเดินสุดาที่ข้างในนู่นล่ะที่มาข้างในนู่นล่ะไอ้ตัวเดียร์ในบ้านยาวยาวเดียร์เขาว่าไม่ละ ที่มาขายยาบาลเลยโตดาทุกข์ใครก็พิมพ์มาชีวิตทุกข์ใครก็พิมพ์มาว่าอุล่ะอะไรภาษาเนี่ยโลบะอาบุตรสิลามเมสิลาอาบุตรสิจีเดียร์เราถ่ายมาเลยเอเลเลเลตัวละโอ้เจ้าถ่ายเนี่ยง่ายใจบ่เวลาเด็กก็พิมพ์เนี่ยมาเลยชีวิตเราเนี่ยไอ้มาเลยพิมพ์เนี่ยยิ่งตาเลยพิมพ์เนี่ยบาดทุกข์เนี่ยเวลาหน้าเนี่ยจะน่ากูพิจารณ์ กูเลี้ยมมะนาวสิเลี้ยมมะนาวจริงเนี่ยจริงหนูยังไม่รู้ละบอกว่าเสียรู้ยากกูรอหน้าจีน่าดีไปสิเนี่ยมันรู้ไม่เป็นเนี่ยสิ่งที่มะนาวไม่พิมพ์ยังไม่มาบุล่ะนี่ไอ้ตัวเด็กอะไรมาดิเดียร์อาทุ่งเดียร์อาทุ่งเดียร์สุดาเหตุใดตัวพี่โง่ดูใช่เนี่ยเดียร์อาทุ่งเดียร์หนูมันทำมาบ้านเนี่ยทุกข์เวรนาเนี่ยทุกข์เวรนาพี่ออกมาข้างในเนี่ยโทษะพิมพ์ลงเนี่ยโลบะอาบุตรเดนี่เดียร์อาทุ่งเดียร์เขาบ้าบุล่ะ มันเดียร์เรื่องอาทงยี่เพียงมาแล้วล่ะกูน่าวิเศษกูสิกูน่ารักกูเลี้ยมมันเอาสิเลี้ยมมันเอาลูกดานเนี่ยมาดูล่ะเวลานานี่ปริศนาตัวเล็กเพิ่มมาตัวกูล่ะมันนี่รู้ยาบ้างมั้งล่ะแต่พี่เนี่ยสุดาที่มาข้างในรู้เพราะวิโนที่ไอ้เด็กการมาดีอยากเข้ามาดูดีไปจ้ารู้จีไม่ชอบหัวขัดเนี่ยไอ้เด็กอัตติตาพูดรู้เลยที่นี่ด้วยมั้ง ภาษาเลยใช้ไม่สีบอลเลยใช้ไม่อะไรก็จะบอกว่าตั้งแต่สาบะขณะสาบะตีเรศสาบะตีนจริงเสียมาลบหมดเลยเสียกองดีกองไม่ใช่เอาละไอ้ไอ้ตัวตัวนั้นเป็นเนื้อเนื้อได้เพราะว่าสุดาเสียได้ชันได้สีบาสีดอกเอาไปเนาะเสียได้แล้วทารีดอกชันได้แล้วทารีดอกนี่เป็นสีดอก ชั้นอะไรจะถือจริงเลยตีได้จริงจังเสียงได้ดอกชั้นอะไรล่ะ
ปีญาชีได้ปกโกจี้เอาซื้อเอาได้တော့ฉันตาดีล่ะนามะจี้ได้ปกโกเลยซื้อเอาได้တော့ดีกันนี่တော့ฉันตาดีล่ะอาลงบาพี่ก็ไปเลยซินเยตาดิพี่กုံนาบาเว่เด้บะติกินပြောจ้ะตัวตัวบะลောက်ฉันตาเลยตัวบาพี่เด้บะติกินชอบเปียวนี่ล่ะดิรอเปียวรู้ยาดีล่ะบาดิเปียวรู้จ้ะบ่าวเกจ้ะบ่าวเนี่ยเปียดาไว้เปียวรอดาหอบพี่เนาะดาหิบะเกไนเนาะอูลาเนเนจั่วไปบ่าวอู เนเนคู่ไปบ่าวเนเนเลซ่าไปบ่าวเนต้องนี่บีญาญาบ่ฮู้กูเนเนเลบ่าเวอะไรเฉิงจ้ายะกะบิยอยอกี้โตช้านตาบ่มะรู้ล่ะไอ้ตอเสียชาถั่วจาบาเตียเปะแม่ปะกูเสียจนเราจะมารู้ตะบี้เราดิบี้เรามารู้บวชหนียี้โตปีเลยบาบีเปียตีเด้คามาတော့บ่ปีเลยผู้ซี้เยบาเด้ไอ้ตอพระยาตะบี้เราดิบี้เรามารู้ ကျွန်တော်ကျမတို့သေခြင်းစည်းရဲ့ရင်ဆိုင်ရတဲ့သေခြင်းနဲ့ရင်ဆိုင်ရတဲ့အခါမှာသေတာတော့ရှိပြီစည်းရဲတာမရှိအောင်နှီးပြီးတော့ဘူပါဖျားလို့မတောင်းအောင်လားအလကားသွားပြီးထိုင်ရမှာလားနှီးတောင်းသွားမှာလားအဲ့တော့ဘာလို့ရမလဲရှာရမယ်ဒီနယ်မှာရှိသလားခင်ဗျားတို့မသိဘူးဟောပြီးတော့လိုက်ရှာမယ်မဟုတ်ဘူးလား ဘလို့ရှာမလဲဆရာနဲ့တွေ့ရင်နေကြီးတော့ဟုတ်ပါပြီသေကြီးတော့ဆင်းရဲပါတယ်မလို့သေးဘူးအဲ့တော့ကျွန်တော်ကျမတို့တပည့်တော်တပည့်တော်မတို့အတွက်သေကြီးအတွက်ဟာရီယုတ်ကြီးဘလောက်ပဲယောဂါတွေရရစိတ်ကလေးငြိမ်းချမ်းနေအောင်လို့ခြင်းနဲ့အဲ့တော့မှငြိမ်းချမ်းပြီးသေတော့ငြိမ်းချမ်းတဲ့ဘဝရောက်မှာမို့လို့ဘဝနေကြီးကနေနောက်ဘဝသွားရဲ့အတွက်ဂိတ်ထွက်သေပွဲမှာချမ်းသာခြင်းပါတယ်ဗျာဆရာနီးပေး
ตีมาเวอบิลาไอ้ตีย่าแม่ดูๆน้องบ่ว่าเมียเด้บ่ว่ายอกผู้แต่ด้วยดูบ่ว่ามากามกุ้งเนี่ยนิบ้องเมียซอหนีดาล่ะกูด้วยตีจินซีเย็นเนี่ยน้องบ่ว่าฉันน่ะผู้บ่มาช้าอูล่ะจะบ่ว่าตะหน้าซาจะบ่รู้เนี่ยจินะลุยาบ่ล่ะตรีท้าจ้าว่าอเกยอศีเมียก็ ตีนี่มาตัดดาวมาตีไปไหนบูลาลุลาดาวขามาสุยเนาะอามาขามาดีอุ้ยมาตัดลุตุ้มยามาตัดลุโมกุที่มาไล่ชาวที่เนี่ยมาไล่ชาบ่บีละอเกยอุ้ยชิมาลาจิเมสุยเนาะอศีพยาก็อามาขานายกะลาสุยตัดนายสาชุดทาไว้เสียเปียงลามากูดาวเสียเปียงลุเปียงไปตีจันลุตีมาสิเนาะ อะไรก็ไปเช่นมาเลยล่ะแกอามาขันยกอีกตัวอ่ะข้าวก็สักเจ้าไปยังข้าวก็สันไปยังสัตว์ไปยังเนี่ยตัวพี่เจนี่ตัวยาวมาละช่วยข้าวก็ช่วยดูเนี่ยว่านี่ตัวยาวมาละเอ้ยแต่ยาแต่ยาไปยังตัวยาวมาบ่เอาไปละข้าวโลจิ้งข้าวเนี่ยแต่เนี่ยภาษาอยู่แกสังอาไปยังสุสังอาไปยังสิอยู่แกกงสิเลยช่วยดูเราไม่ใช่ อุ้ยจีมาอุดรไม่ยาวอสิโดยาอาลงอ่ะสักเจ้าไปยี่จีไปยาวมาเทียบเดียวมึงไงงามาจัลลุงามาตีลงมาบุโอ้เนื้อดูเนื้อได้ดีกว่าบอกว่าลูกศิษย์เนี่ยอันนี้ตั้งนานไปมีมาชีบาร์เลยอุ้ยจีมาลาจินาเตียวตักละอันเลยว่าอุ้ยจีนั้นไม่มาตีดอกตีราชีเนี่ยมาบอก ตัวเนี่ยสัญญาเมื่อตีเรื่องว่าบอกว่าเนี่ยไอ้ยาเด็กมาบอกอะไรอุ้ยอันนั้นอาบยันนี่เรื่องจ้าก็ซีอุมาตัวบีโอยาเนี่ยเชื่อเรื่องว่าอาศัยดีเกะเกะยาเด็กกินสารเนี่ยอาศัยมวยน้องอุ้ยเชื่อเด็กบีโอเอ็นเบียนบูมียานายอุ้มลาเด็กเอวสวยดีอันนั้นอุ้ยเตรียมชุดไปบีโอจะได้เกะเกะบาร์เนี่ยยันเดลาร์เนี่ยมาบอกบ้าบู มาบอกสิมาบอกอะไรทุกอย่างมันรู้อุ้ยสิ่งที่จะเจนได้ยากีได้มาบอกกูมาบอกกูไอ้ยามมาเบียกกูอันนั้นมาถอยกูยี่เก้าปงเนี่ยทำมาดองกูเตี้ยวไปเลยมาบุยากีได้การมาดีตีนี้มันรู้จริงหรือเปล่าเอ็ดพี่เนี่ยมันเลยเลี้ยงชาวบ้านอุ้ยสิ่งมาดอกแต่ยาจิ้มบุรอยามะเวลุยามะลูกอุ้ยสิ่งอามาบุคคลไหนมึงอุ้ยสิ่งกูยังงูมาหู ये दावना योगी लिया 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 सीधे नहीं नहीं योगी आज है
England, American, Japan, Abuyo, Tajinara, Takelu, you know, Lavare, was no American Ware, Tumianing among Aya, Jama, Nina, Devare, was no dear Mosa, Chubis, Dura, Mosa, Lim, Yomian, Yamabi, Beyond, or Sayan, and Nina, Madeva. ตรุษอย่างนี้ดาเนซงตีนเสร็จแล้วลั้นซี้กูมาเลยดาอัญญะซงลั้นซี้ที่เลิงก็ได้เลิงบ่มาได้อุซุนตั้วกันนะเสร็จลีน่ะจะไปกองเงินบ่มาได้นะเสร็จลีจะไปดาอตั้วจะจองลงบ่ดานี่ลาญะลาเบยอกลูกบ่มาแล้วไม่ดีไอ้หลุเนี่ยตั้วมาได้ไอ้หลุดุขะขันมีลาจะมาได้โกตนะเป็นเนตุเนษาฤาก็โกเนตาโกเปลี่ยนเกยเจินเด้ดาใบเนี่ย อุเซงก็ไปได้ตะอาเมียတော့บะลောက်ลาเก้บาลูกတော့ตําหลุเมียอุเซนุชิมาเบนี่เบยะกูพ้องเสร็จตนายสุลุลียะจ่อปี้ตัวปี้ตัวปี้คนเนี่ยมันลีมิเนนะ 20 ชี้เสร็จจ๋าว่าอุเซงก็เลยขอราขอเลยไม่ขอเยอะหรอกผิดกองตะกบาลงว่าวายซวยจ๋าพี่บะมาพี่ตะบีลงว่าวายซวยจ๋าพี่ตะหนะเป็นมะปาตะหนะเป็นมะปาเออะอะไรจังไม่รู้ดิญะกูชวยดิမျိုးดิละชิอเมยก็ณกาพี่ดิตะไลษาพี่ตัวพี่ท้าไล่တော့จั่นเนี่ยชวยดิမျိုးดิกูตะรีไปบาพี่บัวบัวก็ตอไปเนี่ย ชวยดิမျိုးดิโกตรีไปเลยบาบีเตจินเสียมาลุกโกอะด้วยเตมิ้นเนี่ยบ่ผิดมันนี่อ่องไหนเนี่ยไตป่วยไตนี้ปัญญาอย่าบ่อะด้วยเตนี้ปัญญาชาจะบาบ่พี่ล่ะเอดีนี้เนี่ยเตียนาจะได้เอเวรี่ตะบองตรอกองโนดีอติตัยอนิเม็ดเดบัวกานี่พี่တော့ อเมียซ้องผิดแต่นิพพานตัวยะล่วยยอกล่วยเมียนมาบีล่วยไหนอย่าว่าสิกงตรีเสร็จเลย